來來來來來，了不起，7萬幾來，7萬幾啊！來。哎，請問7萬幾啊，老闆？啊？自家試看，敢無食人呢？你都無人無食做水屙个啊！啊，當然，人个東西，錢都百十銀，百十銀呢。過了，過了數，過百咩老想來呢，無食苦會人呢，後背講人呢，錢啊，拿老老所以，啊。啊。Sorry kawan，無食腦个。下個，下個。走short去啊，該個路邊short去，short到路邊。等陣講要啥地啊？生个人呢？嘛，該位都敢講啊？你乜幾擺會敢講啊？乜人敢講？呀，佢嘛，該都敢講。但係講，佢都會講恁木樣，有影無影？啊，自家知了。Tadi tempat人呢，𠊎會知啊。哦，你都會緊張係無得面，無得人啊。啊，𠊎呢，啊，無聽人講，也係講，咦，tempat用啊，你三四十條，四五十條，買鐳幾鐳啊？幾鐳往很多因為，啊，OK，往很多無樣啦。好手機，無人聽人講啊，聽人講咧，佢都無呀。啊？來來來來來。這咱家12點个來啊，會朋友个，啱个啊，來來。這咱都來啊，敢敢啊，啊，莫都再講个呢，再講應該毋會嘛。啊，啥真正會這咱个呢？朋友，正愛去看落个，這啥事都再講个，毋都再講。講啊，基本tempat鐳啊，tempat弄个鐳三四十條、四五十條啊。也應該看个目的會知怎樣呢？好吧？啊，也應該tempat來看呢。哎，來看个目的呢，四五十條、三四十條啊，會知爭到啊。你分明啊？Jadi tempat來看啊，看个目的啊，佢就來四五十條、三四十條啊，用个鐳的。有呢，啊，做啊，拐燈。啊，啊，有了比賽啊，正敢出鐳，apalagi講，佢鐳基本tempat用，每日日三四條了，該有落腦呀。講毋講有落腦了呀，你問啦。講有落腦來，朋友講，無，講無落腦，無落腦係會分人家笑啊，好笑啊，你看啊，人Jadi做人呢，做到有落腦个，講毋講有个宗旨來，無宗旨。啥講，人講騙鐳，騙鐳，該你單儕人本人，人tolong啊，到人本人來講，你無suka𠊎，𠊎有容易到鐳，係吧？大家，啊，這下講到，selamat malam。啦，講你pakai topi。毋係啊，該到你榴蓮，無東西。你買分人偷，該到你榴蓮，itu penggelapan motor ini nah。繳pajak啊，啊，無死條繳pajak啊。Ya，無東西。𠊎照飯照辦啊，你兜買飯買飯無？跟住，講𠊎交關飯交關飯無？啊，貴啊貴啊啦！7月半个貴啊，還到7月。Ya。啊，𠊎看這7月8个貴咧，這修咧樣个啊，七八个Facebook都會講拜人啊，發人啊，啊，看這7月8个貴咧，靈無咧，朋友啊。啊，看這7月半个貴會靈無咧，意思佢兜做怪罪怪罪啊。這咪Facebook乜人个吼，無分人按道理講分多多去了个啊。啊，佢人真名義个啦，未收佢咯啊。啊，無分佢按好做人啊，因為到佢做人呢，食飽个講拜人，人真名義，講衰人啊。啊，啊，這个你記得記得啦，啊。像𠊎Tampalak biasa來講呢，𠊎Tampalak biasa講呢，佢兜揸biasa个，啊，按好分Tampalak鐳，只有佢个个毛呢了，佢無个毛呢，呢Tampalak用到个鐳，啊，係吧？佢有佢个毛啊，有佢个愛啊。你講佢無佢个愛咧，Tampalak還有用到，佢都中人个鐳，用到，恁樣。你說對無啦？啊，用到100噸你用到，佢係有佢个毛呢了。Kalau無佢个毛呢咧，自家用到个鐳。你也無自家心甘情願分人个呢。啊，像Tampalak有用到个鐳啦。啊，毋好講人騙人，modus tipu，騙出家毋對。啊，故所大尾咧，毋好點點講啦。你記得記得啦，大尾毋好點點講哈。Tampalak用呢30零條了，40條了啦，啊，大尾咧，毋好點點講啊，問佢幾位咯啊。𠊎問到Tampalak問佢幾多位咯，个位啊。愛一段段算分你聽無啊，樣啊。啊？𠊎聽你先到了，朋友啊。𠊎Tampalak聽你先到了，𠊎意思𠊎愛𠊎一段段算分你聽無樣呢。啊？你兜會bantu係麼个啊？會買麼个啊？會搣麼个咧？佢都愛𠊎Tampalak一段段算分你儕聽。故所咧，你兜會bantu係之前咧，有个个毛呢，有个毛呢，kalau無个毛呢，你毋可能bantu个。記得記得，啊。生啊，恁鬧咧，你兜隨時比𠊎個老人呢，亂採講話啊。𠊎Tampalak恁鬧。啊？你記得記得啦，該陣暗暝都會出事个。生啊，講人會起電來啊。𠊎Tampalak呢，該人呢，你毋知𠊎人毋會欺負人呢，𠊎毋會殺人，到Tampalak殺人都衝个了，朋友。啥講人騙人幾百條，幾百條，你咪幾百，分人騙，一擺自家suka sama suka。正會分人騙咯。自家無講suka sama suka，騙到人鐳。你講該裡有法來講。自家廟下龍就好啊，大自家，用來騙佢鐳啊。你廟下龍鐳恁該食，恁該騙，𠊎就會無恁該食，會無恁該騙啊。你廟下龍呢，有佢个暗，有佢个貓呢，講。毋係愛看嘴了。你廟下龍呢，都愛看人个嘴，有佢个貓呢了。打電話分人討嘴看了。佢个愛啊。拈到人了啊，你無拈到Tampalak，Tampalak，佢用到佢鐳个kawan。你自家看人人嘛，像你兜阿姐阿姐啊，你兜阿姐阿姐啦，tetap有佢个貓呢，喊𠊎 Tampalak bantu，也好，喊𠊎 live，atau喊𠊎送鐳分佢。Tetap有佢个貓呢，分𠊎 Tampalak Santoso鐳adanya。Seadanya, tapi毋好講都騙啊。都騙都會聽到都，都講毋對，𠊎都煞啊。係啊。Tampalak都煞人都無去做个，你咪知个人啊。係吧？𠊎煞人係無去做个，都無聽𠊎講，講𠊎騙人鐳了。𠊎都做煞啊。正講做人呢，做有个理來自家，毋好做無理。所以𠊎个咪講啊，你日七日八呢，看會過忠心，過直心，過出忠直个人啊。做人就毋好做个無落腦个，講無落腦个。𠊎只看來看去都講會老實無？𠊎看來你都，你阿姐阿姐講會恁老實个咧。無恁多佢講到恁多呀，真多呀，會碰。Tampalak用个幾十條啊，三四十條啊，30零條了。把到佢每日一支分𠊎都用。你看啊，每日一支三條兩條，三條兩條用。還有三四年時會有可能个，你都無啊。都無每日一支分𠊎四條、五條、三四條，無？無，講會講到恁大，30零條。做麼个？𠊎 Tampalak講會到中把打出去，𠊎係，𠊎尋个真濟啊，這樣慢慢看你都講會有个禮貌。自家人尋名字，愛笑你人啊，毋好該後背後背，偷講人。𠊎講會到這來，自家。你都係無講喊𠊎Tampalak咧，做了做个咧。𠊎等到你都殺落，把你講啊。你記得記得啦，等到100噸等到啊。今日有个个貓娘，樣會喊𠊎做了做个，無个貓娘，後頭佢都殺落大災啊。做到久了，毋知真好啊，該晚，打打打打啦，久到毋知真好啊，該啦，佢毋知佢當初苦个啊，打打打打一樣啊。做到樣呢，做到樣呢，當初个苦過經歷，樣啊，打打打打，做到樣，佢苦過ada maunya呢，像你都用救轉Tampalak來講呢，tapi你想你當初呢，你係救過Tampalak呢，莫講人，甲人呢討鐳了，甲人麼个了，甲人咧咧嘎嘎了，毋好啊。所以這𠊎聽到幾下了，朋友家，就毋管𠊎還恁樣啊。𠊎聽到幾下了，就講30零條了。分Tampalak分到今就30零條了，後尾𠊎係哪會算啊，後尾30零條了。𠊎師傅先生一條啊，該五條，啊，該10條，樣16條就無啊。後尾來30零條鐳。𠊎做正日，做八日半，分10條，分一條，啊，該有五條，啊，該10條樣16條，後尾30零條，該10個條尾落去哩啦。自家無碰了恁大个，無碰了恁大呢。𠊎聽你先講，就問𠊎个妹生過來第二呢。第二啊，你都搣出有生死啊！𠊎男你都殺死啊！𠊎Tampalak男你都殺死啊！呀？𠊎一時半下，𠊎先死先啊！你都阿媽enak-enak，人人睡目啊！啊？啊，用得了啊？啊？𠊎男你都殺，爆炸男你都死啊！ Papa, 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 ini pakai aja lah, dapat 100 tiba-tiba. 你曉得啊？𠊎從當中啊，毋好講𠊎，本來會分我20、30零條了，𠊎男你都殺爆炸你呢？啊？你都沒有時間。樣轉𠊎落𠊎哩爆，𠊎來恁啊恁啊嘛，男你都爆炸，啊，講啊，生啊做人間來做隻哩咯，啊，係死啊死Tampalak先啊，kawan，你都知咯。Malam aku, malam juga. 愛死死个Tampalak先啊，生講會講，愛juga哩就，𠊎咩就个廟下龍了。20條分Tampalak了，你講个咩大幾百倍，𠊎咩个長時間𠊎啊。啊？咁个送呀送街，𠊎對呀死啊，當个醫院都分corona車到來講呢。先𠊎啊，咩你廟下龍啊，𠊎兩班咪騙人鐳。啊，這个198來講啊。分𠊎幾十條對吧？你叫馬龍就會幾百鐳分人。你分老人鐳念念日念夜，你人還個人清清楚楚个人啊。啊？啊？你又ada maunya。Kalau你叫馬龍無suka Tampalak來講呢，你叫馬龍呢，廟下龍呢，Tampalak有用个鐳啊，kawan。啊？你廟下龍先人Tampalak在了。啊？啊？欸，自然主張啊，彭東家，啊，死都天主張啊，天主張啊，天安排啊，該叫馬龍咪睇先生哦。買大日子哦，落去啊，像就講个哦。啊，你講𠊎會死無啦？啊？啊？像酒哥無，酒哥嘛，切講个騙个40條，就係咯，啊，𠊎Tampalak會死啊，大家講，酒裡个人啊，佢像酒个哦，當天橋下會酒哥个，啊。有這个幫佢人啊，還係講咧，該幫該廟下龍个人啊咧，花廟下龍个鐳咧，啊，咪先該幫佢講个好話哦，然後个鐳啊，偷佢相分佢了，佢个偷咧，偷啊相个佢分佢啊，啊，偷人啊回禮哦，佢分佢啊，就好講啊Tampalak啊，啊，人會不木不啊，還會打中柱啊，你記得記得，做人無辦法啊，你看啊。Ah, aku netizen bilang kamu modus ku ngah. Dia netizen ni memang modus, kawan. Ah, dia mai pun ni modus ah. Ni ngai selamanya ni dia kan kau kon pun ancang ngai mau nak hi. Kan ngai kau kon pan ngai mau nak hi mai si video jang thai thai ah. Update lo Facebook tu ah. Ah, sama mana? Yang mana modus? Yang mana 被騙出？過來第二咧。過來第二，從這兜辦到人生死啊，淡薄仔送到去醫院个，送到去後尾个，video update落去咯。用出背个兩三無拿到啊，𠊎都無路啥，一頓無好出去啊，哈。你曉得無呢？打佢天門堂啊，打佢啊，念佢，念苗都派𠊎名字啊。過來愛銷出个40條鐳啊，該無地來啊，無銷毋出啊。啊？啊？Di buktinya di grup tiap hari ada catat. 啊，無單單寫啊，𠊎都曉單單寫落去啊。啊，中國？怎麼啦？中國講个啊，你毋記交出个目的愛40條啊，然後還有啊，可能你愛奪土奪手無？收个40條鐳無？啊？啊，你毋記轉印尼來講，用現在啦。Pak ko banyak bilang, netizen bilang ni suka bikin donasi, tapi bagi 70 30, ha, 還幾百啊，70 30。該兜netizen呢，在時分71萬个鬼咯去了。啊，該netizen本身多雜毛，講來講去咧，會千人多雜毛啊，呀。咋？Netizen會扎起出來，netizen，netizen，毋好自己抽netizen啊，全世下人咩netizen。Netizen會扎啊，jangan jual nama-nama netizen，netizen有个名字啊，有个名啊，啊，係麼个名啊？Netizen啊，啥？毋好講netizen，netizen yang mana namanya siapa？啥？Netizen opera，講netizen呢。啊，jangan jual nama netizen, itu ada namanya. Ya. Jangan bilang netizen, netizen啊. Netizen有个名字啊。啥？Netizen有个名字啊。毋好講買netizen，netizen啊。Netizen買名，姓麼个？安名？啥？啊，netizen Tampalak，你看。啥？Netizen Sinatfung，不要netizen買名先啊。毋好買netizen个名个頭按鬧啊。啊？𠊎叫自家咩个都無食杯啦，𠊎聽兩多了解，𠊎毋會生死喎。啊？𠊎聽兩多了啊，分Tampalak，分了三四十條鐳了啊。講今日幾百塊30零條了啊。啊？你都阿姐都見不人个，毋怕扎扎阿姐可以問。呀，買啥可以上來講个。𠊎用你都啥姐都出樣講个呢。啊，不只有30零條、40零條个。𠊎聽你按多下了。你都阿姐會分𠊎兩三百，300、200，呀。啊，有三四十條，不只阿姐。𠊎聽你先多了啊，慢𠊎毋會欠人事，𠊎欠人呢有可能，啊。像你都會用𠊎來講，有个毛呢，無用Tampalak，Tampalak後底落去都係女仔。𠊎敢敢講，百倍隻阿姐毋怕聽人啊。為出樣講阿姐毋怕聽人啊。啊，有个个毛呢，無个个毛呢，Tampalak等到你都係女。有个毛呢，無喊𠊎這了，喊𠊎該了啊，200、300 itu ada。Tapi毋好講𠊎 Tampalak食到。每隻月你都寄鐳分𠊎用了，啊，係吧？每隻月話寄鐳分𠊎用了啊。有影，啊，每個無知。啊，berarti你都使用𠊎3、4年、5、6年，𠊎用你三四十條。假使袂無啊。哎，人真名聲無用个咧，你都搞人叫group肚講話咧，咪成个group WhatsApp，WhatsApp肚講話咧，該出恁你會出事啊？哎，當到恁壓啊，在咪成个肚个咧，講話咧，𠊎當恁壓啊。你都幫起淡薄啦，只有个毛鳥啊！啊？哎，苗啊，攏喊，上啊，你忙辦200條啊，大家喊𠊎送這送該你啊，家己無辦个啊。啊，只个無到家送米無辦啊，攏啊無到必在个啊，在澳洲啊，有兩無到必在澳洲啊，喊𠊎病，一隻病就講啊，半隻人還送你兜啥鐳啊，呀，我話叫兩無配𠊎啊，半百條啊，kawan。會配𠊎，吂算看嘴鐳啊，不嘴咧。苗東个吂算不嘴鐳，你無還無配𠊎啊，𠊎幫啊不嘴鐳啊。呀，你瘋子啊！呀，你咩呢？佢還，𠊎當𠊎不嘴鐳無辦啊？𠊎當𠊎看𠊎嘴瘋子咧，佢吂辦𠊎啊？你莫講無啊，你還立出來，你看人家做一封紙，但係你無辦𠊎个鐳啊。呀，苗東好辦了，麼幾擺你看人家做一封紙，無辦𠊎鐳。呀，喂，苗東哎，你上來不嘴鐳無辦啊？40條啊，police。喊𠊎送分个橋子，你𠊎無到家个，在米在咧，在家咧，八里家國家無鐳咧，你無，你𠊎無到別鐳，你無辦啊？呀，對吧？無辦啊，苗東，你喊𠊎一隻月行咧生死咧，但係咧一隻月个生死咧，該家己無到別鐳，你無配𠊎無到家鐳，無配𠊎轉拿手，不嘴鐳，你無辦啊？呀，40條个啊，工資你講，你講講分人啊，做工資个，你會無辦𠊎个鐳呢？你會無配𠊎苗東？𠊎乜不理嘴分你看啊，有工資啊，但係你會無辦𠊎个鐳？買幾擺你啊，苗東無爭的。啊？你無爭的啊，苗東？講話自家有講，麼个騙到啊？係無啊？自家都有騙啊，無講話咧，都騙騙落去个，人騙也40條了。上下你都阿姐啊，你都阿姐咧，正講話咧，比𠊎恁老人吼。無亂採講話，淡薄仔用个，你都啥你三四十條。你分聽𠊎聽到會壓死个。啊，WhatsApp group个講啊，啊，下下家己打電話，家己討佢了啊，啊，屌你媽！下下打電話，你兜啥討佢啊？啊？啊？你兜係無講喊淡薄仔，說你兜𠊎淡薄仔得到你兜鐳啊？等到kawan。𠊎你兜係無搣出事情樣講咧，𠊎無保你兜咧，還幾擺啊？𠊎得到你兜鐳用，太烏白啊！𠊎敢敢講怕啊？啊？毋好講tolong𠊎啊！𠊎聽講tolong𠊎食下了，𠊎，因為講𠊎看佢兜儕tolong𠊎麼个啊？啊？𠊎看佢兜儕tolong𠊎麼个啊？Jadi呢？係吧？每隻月寄鐳分𠊎啊，五六條，有四條，有三條，有兩條，了講到會好，會香个啊。啊，淡薄仔，日日打電話分佢兜啊。𠊎當日都係看到有，打鐳，打電話討鐳無啊。馬上啊就走啊。你苗啊，攏洗杯了，洗淨淨个啊。𠊎就个聽你恁多年了，啊，打電分香港啊，這位香港啊，這位在你敢打个人出來無苗咯？啊，你都打出來啊？𠊎借人鐳咧，𠊎無你苗啊攏辦啊，𠊎無佮你苗啊攏借，恁樣个。係吧？𠊎借𠊎个時講𠊎當紅了啊吧？𠊎淡薄仔無借人个，𠊎不理本本啊。看。呀，買鐳，日日咧，真真个，阿媽都放地買賣啊，毋會講食Tampalak毋掉啦，kawan，毋會講家己討啊，呀，家己了啥食都會驚死，apalagi還愛jalan了，你看，jalan你知無jalan啊？呀，東北機啦，東草機啦，也不是个暗12點7點半啦，橋下了，啊，橋下了。啊，橋下12度橋，橋下了，10度橋下个山鬼啊，山鬼過了，呀，啊，仰般啦？啊，東草機啊，jadi這posisi這，該都係講，敢來講啊呢？你無廟上天開啊，啊？Jadi無啦。啊。啊，這隻咧。無廟上天開啦，你兜人，你兜鐳滿無得。啊。你兜鐳滿無得，你無廟上天開啊。𠊎敢敢講都毋怕。等於都會分Tampalak鐳擁有个該個maunya，係啊？講到Tampalak呀，ada maunya，係這個，ada maunya，無个該個maunya呢，毋可能分Tampalak鐳用。係無？𠊎古早這個聽落去啊，我講欲恁大，恁大啊，恁大啊，恁大棚啊。Semenjak你都搣出事情之前呢，Tampalak咧，呀，搣出事情之前啊，𠊎Tampalak korban啊，jadikan korban啊，呀，jadikan korban啊。𠊎Tampalak做tameng啊。一時半下，落暗間𠊎Tampalak先，會痛死人，也都會分人刺激，𠊎Tampalak毋係你兜。但係你兜會bantu到多少个鐳咧？bantu𠊎，tapi你兜使有想無啊？事情你兜个啊？毋好講哈哈，講分𠊎鐳Tampalak，分Tampalak鐳，分Tampalak鐳，bantu Tampalak鐳。事情係你兜使个話，𠊎揇你兜爆炸。記得記得哇，講話了，咩人良心來啊？呢？事情你兜使，𠊎揇你兜使爆炸。你兜使个massa吵哩吵个吵了，走落𠊎來啊！𠊎包無你兜使吹啊！𠊎連𠊎定能當到啊！𠊎定能當到𠊎尋咯。啊？Tapi你兜出到了去，你兜使去哦，同𠊎念念念念念哦，傳來傳去，傳來傳去，𠊎就𠊎Tampalak聽會壓來的。啊？毋好講到你兜使出到手。𠊎聽恁壓啊，kawan。毋好你兜出到手啊！啊，無𠊎揇手了，𠊎賠手了，該無通个話，𠊎Tampalak聽我就恁壓啊！毋會，毋好，你兜鬼頭搣出來事情呢？𠊎Tampalak毋會分人能當去尋人啊！呀，聽真真啊，𠊎係麼个，𠊎Tampalak麼个發生事，這事情呢，到𠊎也發生，你莫點點𠊎聽，爸講啊，𠊎前年寄鐳分𠊎啊，前年bantu𠊎寄鐳分𠊎了，用了30零條了，加回來30零條。啊。𠊎會用你兜儕鐳有个maunya啊。呀。係吧？𠊎幫你兜幫到啊！𠊎用你三一兩條、三四條，佢都biasa了。Tapi定𠊎Tampalak，𠊎分人殺死啊，會分人搬路打，會分人罵个咧，佢都𠊎个試過。你這係enak-enak睡目啊。聽真真啊，𠊎毋會扮聽甲恁呢。你兜你傳該傳啊啦。𠊎，但無面𠊎甲恁，無心想，無心想啊。啊？你兜叫Tampalak有个該个貓呢？你無个貓呢，Tampalak用到你，用到你兜啥子咯，敢敢講話？你會分世界啊，分好𠊎世界啊？你分𠊎大人無可能啊！Jangan serius kawan. Ya. Buat你兜朋友个，男仔人朋友咧，搞Facebook个朋友个啦，死老妹penasaran，有影無Tampalak樣人。你兜阿姐阿姐台灣香港，每隻月分𠊎兩條三條啊，毋會死到你兜啥阿姐咧penasaran啊，有啊無啊？每隻月就分𠊎三條兩條啊了。Jadi死到你兜啥會penasaran啊，ya。啊，你算你這4年3年後咧，Tampalak咧用你兜阿姐鐳三四十條鐳啊，啊，未來个。你都Tampalak penasaran，從未來个。𠊎算你兜啥聽？Ya。𠊎做新人生一鋪，你兜多當來條。啊？𠊎做新人生一鋪，你兜啥多當來條。Ya。該段時間你分𠊎五條，五六條。該段時間你還到𠊎10條，16條。啊，會30零條會來。來做新人生啊。啊，6月初6啊，分𠊎條，啊，會30零條。𠊎去哪算？還有買你分𠊎。無影每隻月分𠊎500、500、500，一條、一條、一條啊，兩條了啊。無kan？毋好講到恁大。Sampai佢兜sana洗出來啊！𠊎用買啥鐳啊，30零條。Ya。Sampai你兜打電問𠊎，𠊎有聽你講好有影無影Tampalak。每隻月，幾條分你了，兩條零分你，三四條分你，咦，買啥？啊，你生死了，是你單啥地了，你敢買啥講了喂？Sampai可以出門了，𠊎出去門恁久了，𠊎都毋敢Tampalak咯，毋會，毋會了，毋會滅人啊。但𠊎Tampalak一弄啊，你滅地，毋係天地，毋係𠊎都毋驚个人啊，係吧？無，自家人親命去啊，講白別打人毋得。過來自家單啥人个事情呢，愛親人啊。你兜我死分个本，你我啥有想我呢？啊？無，本來生得辦得鐳个，該吃，該你傳人，該傳人，該係白講人，毋驚。哎呀，講白都中氣咧，kawan。Ya，你兜分𠊎鐳咧，你都分𠊎殺人啊？分𠊎Tampalak鐳殺人啊？八大年代。啊，無時𠊎Tampalak曉得咯，你兜啥鐳，幾擺敢敢講吧，有个該個貓呢。毋好講人騙出，地步咧，八大年代。分𠊎鐳殺人啊，kawan。辦𠊎鐳啊。Ya。你辦𠊎一直辦得來，是樣殺啊。辦都辦大大樣啊。啊？愛扮就扮大大，毋好扮到細細。毋好扮到細細，你這還無對，呀，𠊎聽了恁多了，啊你講該講了呢，你都該WA group肚人講了，咪係該group肚人講了呢。但係𠊎當巴拉吂開聲時，等𠊎開聲呢，無變个，𠊎講笑就係，別嘢啥，別嘢啥呢？𠊎聽你聽到了啊，講分𠊎幾十條用了。𠊎拿來試算，20條、30零條算出來了，下背30零條。無人出名，kawan。無人出名啊！自家無食，無分人恁多講恁多，你都會分𠊎來，分𠊎來用呢，都會tolong tambah啦。Sama juga kan你都啥个masalah，你都啥个事情啊，無事tambah啦，等到你都來。啊，𠊎講明个事情有啥出來？恁閒。啊？好難。事情會衝來搞去呢。事情會衝來搞來，該明日都未出來。啊？𠊎男人都爆炸。走來走去走光啊，你咯。你Facebook上載，𠊎係對沒有啥東西啊，無對麼啥。𠊎係甲沒有啥東西相吵的嘛，往擺都緊無甲麼啥相吵。啊？Tapi自家做責任就做責任來，毋好點點後背講壞人。毋驚生死，毋好講，毋好加鹽加味啊咧。𠊎同人鬧啊，itu，該目的恁多了，𠊎淡白啦咧。毋會去算人哋，毋會聽人哋喏。啊，分佢過好。自家也用過个鐳，呀，忍得佢。Tapi緊當緊走咧，恁樣恁對生死。人家用了鐳是有个毛呢，有个毛呢。呀，有个毛呢。你無生死，你又分淡白鐳用，還幾擺啊，敢敢講渣渣都毋怕。渣渣都毋怕，還無生死个，呢，阿哥，親戚朋友家，淡白啦，有用到，你兜啥鐳無？用毋到。啊？用毋到。一頓都用毋到啊，100頓啊，一年都用毋到啊。只有生死啊，淡白啦，袂好用哦，你兜，一兩百、三四百、500一條。條半張兩條，恁樣係呢？毋好講哦，毋好聽人講，每隻月寄鐳分𠊎用个嘛，每隻月啦。𠊎問，𠊎話到佢負擔𠊎，負擔𠊎買幾擺啊？每隻月啊，聽真真啊，每隻月啊，話你幾年後話你50條啊。來聽真真啊！𠊎老人是無看電視个，自家毋會恁，無恁大名聲，無搞恁大名聲，毋會搞恁強，啊，無講到恁強啊。人家講三毛一當三一年啊，因為穿个東西啊，因為講啊，袂了去啊。呀，講人是用電來啊。𠊎淡白啦，別人用過，你兜啥鐳，tapi有个毛呢，你兜喊𠊎說人啊。無事𠊎用毋到你兜个鐳啊，你兜搣出事情就講啊，佢來啊。𠊎聽到恁壓了呢，已經𠊎聽到恁壓了。𠊎兩班被騙你兜鐳，無你兜鐳，意思講啊啲啊。啊，𠊎兩班被騙你兜鐳啊！你都無生死分𠊎做，兩班又用到你兜鐳，講个你就話，啊，毋怕你男子，你兜阿哥阿哥咧，你都無生死咧，無錢無淡白，淡白還有用你兜鐳，用到。啊，用到。看我呢。講个理由啊，你係猜出去就好啊。你兜係想想人猜出去啊，你兜會可能老是有零八啊，比𠊎个真个零八个人。猜出去啊，吼，毋好講會亂猜講啊咧。𠊎淡薄聽到，恁燒了，𠊎燒真，𠊎燒，燒哩，燒哩可以講8隻月為止，這時間咧，𠊎聽有8隻月了，𠊎燒研究了。今年个哈，你看，忙到過年哈，𠊎都聽到1000了，聽到1000年，就滿年了，今年，啊。講到靚靚啊，分淡薄仔鐳用了啊，佢鐳分淡薄仔了啊，會好芳个嘛，𠊎女人啊，啊，你無年輕命去打平安个心，把年輕命去，啊，𠊎命到你好啥衰啊？今年呢，舊年呢，今年呢，一談哦，𠊎都問了點點，有𠊎媽，你兜人講話講恁好聽，啊？擺腔講話。𠊎佮你兜儕討𠊎無个，𠊎把人走，走來走去，走半走水了，都淡薄仔有。每隻阿仔都一樣，𠊎走走。𠊎無叫你台灣啊，到香港啊，𠊎走走。每阿哥一樣啊，無叫你香港、台灣、印尼、澳洲个，𠊎馬六甲、蘇拉威西、坤甸个。𠊎走走，樣本定𠊎敢會salah，𠊎買東西應該走。啊？無，若兜自家名人仔，變做講，講𠊎佮你討鐳了。啊，每日打電話分你了。恁無通个用你呢？啊？到你兜儕飯，人，人講出去啊，這，淡薄仔問𠊎買飯都無？啊，恁樣敢好，敢好聽？你莫講𠊎買，𠊎分你講，恁樣个，啊？你講𠊎買，𠊎乜感謝你，莫講到恁濟樣个話，每隻日都講幾鐳分𠊎了。真正親命意啊，無用親嘛。𠊎會淡薄仔會用你兜這，semuanya有个syarat个，無个syarat用到這个。有个syarat啊，你聽真真，有个syarat啊，有个問題啊，無問題用到這个syarat。啊？啊，你話到，你兜香港、台灣無syarat咩東西？有syarat，kawan，有个syarat啊。𠊎敢講講都毋怕，有个syarat啊。無个syarat呢，用你兜阿姐阿姐鐳，有个syarat，無syarat用毋到。對啊。你把到佢兜儕鐳，啊，係得，單吞得啊，kawan，生咩吞得啊，當當骨啊。啊，定來試過个啊，也買一支半啊，淡薄仔，三角用落暗間啊，到70年來講𠊎先啊。啊，先70年啊，70年、10年先呢。係咯，你把到這恁該吞，恁該吞你管啊，然後食無買得啊，吞無買落去啊。你兜香港阿姐、台灣阿姐，你聽解个咩？你兜𠊎都講出來了。你兜男子人生講話了，Facebook肚裡post該post了，7點來啊。呢，7點來呢，你搞搞笑笑，group post𠊎兜咧，7點來啊。你把到你兜阿姐，你聽吞啊。有个syarat啊，啊，有个个毛呢。啊？𠊎做生事，𠊎係個正當个人咯。𠊎人個，𠊎淡薄仔做生事，還個人正常正當个。𠊎一年尋老實人呢，kawan。怕每隻可以去來講，𠊎上來講話啊，𠊎請問下你。每阿姐可以，𠊎用了你用到尾段啊，𠊎知啊。毋好講用哦，三四五十條，三四十條，恁無通个。𠊎每日一寄鐳分𠊎了，每隻阿姐都毋怕，台灣、香港都毋怕。可以無啊？𠊎看你本單你寄分𠊎个，啊？毋好講寄哦，四五十條分𠊎了，三四十條了，恁無通个，無，朋友講，每隻阿姐毋怕，毋怕，你兜阿姐每隻毋怕。一笑，又恁樣講話啦，毋怕上啊啦。又阿妹佮阿妹啊，男子人，穿了會，穿了會化了，毋怕。你兜啥了，就佮阿妹啊，男子人了，包對講了化了，講𠊎當爸爸當爸爸了，毋會，你隻隻講話。𠊎毋開牌都毋開牌，𠊎開牌都，你毋知𠊎人來，千萬保𠊎毋怕。呀。𠊎袂怕新加坡，新加坡你最好莫搞𠊎啊，莫點點boss𠊎。你boss𠊎加上𠊎無分你搞。連番報紙𠊎都發出落去，搞人來搞有條路个，𠊎老實講講。𠊎人呢，𠊎無叫你啊，屋下有賣金銀，賣金山，賣梅花，tapi Tampalak人都知个。呀，𠊎 Tampalak都知个。𠊎無叫你啊，屋下有賣四梅花、五梅花都，𠊎 Tampalak來講，賣啥个都毋驚。呀，賣啥个都毋驚。這個係講啊。𠊎聽你真多了呢，也有人家知道罵出來，呀，罵出來生死來，𠊎今日上台行。𠊎聽你也點點啊，sampai kan恁強生死啊，表感啊，哎喲，啊，清楚你都未出事，清楚毋免親人記啥啦。到那時𠊎 Tampalak那爆炸，那麼你都使爆炸了。有屬於个事情𠊎Tampalak啊。呀，𠊎未出事情，敢有啥錯啊？出鐳啊！Tapi事情你兜啊，𠊎Tampalak無分人來能當去啊，會尋人了咧。𠊎Tampalak無可能去搣出這生死啊！第二咧，可能無啊？呀，你都無爬上啊，來个人相吵相拗咧。𠊎Tampalak有標準無呢？無。愛用想事情麼儕，事情麼儕引起來麼儕搣出來个樣。呀，毋好標𠊎名啊！過來第二咧，𠊎Tampalak咧，會共人吵到之前啊，該明日都啥生死，明日𠊎Tampalak生死咯，你都無講𠊎替𠊎好，毋好講幾句，呀，𠊎Tampalak搣出生死，敢有啥賠鐳？生死係你兜个話，𠊎南來四哥啊，你還免𠊎會共人相打，會共人相刺，𠊎會老毋驚啊！𠊎Tampalak，明日兜呢？啊，男人兜啥爆炸，你毋識聽𠊎講𠊎好，毋好講𠊎騙出你兜來。搣出事情，敢你兜啥拿嘛？愛想想想咯，𠊎聽你先到你呢，kawan。Apalagi講南州這生死了咧，兩班毋係南州，係毋係南州？𠊎請問你兜兩班毋係南州這生死？啊？南州个兩班毋係南州？啊？南州个人就南州啊，連警察了鳥啥行，都無南州。啊。連警察了咧，你都啥行咧？佢都還無攬手。哦。警察了咧，你都在行咧，佢都還無攬手啊。呀？記得啦，𠊎知，當然攏認真。𠊎無看電視个，無點點捌到𠊎，但捌啦，咪就生死咁樣，啥賠鐳賠鐳賠鐳。啊，生死從未來緊，你都搣去咯。你毋會聽教練你樣生死。你笑講𠊎做朋友，就做，毋做就無个後背講壞人啦。係啊，𠊎聽你真多了了，你都在Facebook肚个，message个Grab，WhatsApp肚个，group肚个，WA肚个，偷講𠊎聽你真多了。做麼个𠊎淡薄啦，咧還點點呢？𠊎看你兜咧，比𠊎過大人呢，𠊎毋會屌你兜啊！你兜做出事情呢，無一親人啊！啊，自家做出生事，點點會改變別儕人啊？毋驚啊？有adanya，有maunya，你兜啊？𠊎淡薄啦，曉用你兜一條兩條，毋可能个。正啊，自家把分佢屌啊，佢搣出生事，自家都分佢罵，屌佢公樣無？但係小姐，佢个後背分佢都啥險啊？呀媽，你兜人啊，你兜鐳食得啊，把獎骨啊！朋友講，你無辦法到淡薄啦，哦，分香港、台灣啊，這種加油，分你笑啊！啊，獎骨啊，个骨頭我到啊，个肉我少啊，要豬骨頭樣啊，堂堂个，个粗皮樣生食生食，黏到骨頭个，衝个骨呀，啊，樣就樣个啦。你看，真正有个maunya，無maunya，毋可能啊。喂，香港啊，這毋怕，佢出來講話，你不就淡薄啦？七月半呢，𠊎尋个老實人講話，對到中指來，毋好一儕講一句話，對毋落落來。喂，台灣啊，這都毋怕。毋好一儕講一句話，對毋落落來啊！七月半啊，將火打出來啊！毋好一儕指啊，東指啊，西來講咧講个，毋驚。愛行正就行正正，毋好行到毋正，半條路飛飛飛。你飛下該飛該，講你隻該講該隻，阮隻生水講，啊，毋會啊，𠊎聽了恁多了啊。啊，𠊎淡薄聽了恁多了，𠊎聽了恁多了咧，好个咧。𠊎聽了恁多了。後擺𠊎聽了恁多，已經聽了恁多了，kawan。不要再用了。我去送啊，來擺講話。啊？因此个廟下龍个生死條件呢？第一，𠊎淡薄啦，搣出來生死佮廟下龍間，𠊎兩儕相吵間吵來吵去。你都混雜緊你啊生死，故里，你都阿姐阿姐出樣講个呢，就送淡薄啦个來吧。Ya, kejadian tetap有个masalah咯，有這个masalah了。逐廟下龍，廟下龍係乜險過你兜呀，maupun台灣啊到香港个。樣搣出這生死送个淡薄啦个來个吼，你該該咯，啊，呀，kalau無kan毋可能，搣出來樣事情kan。啊，廟下龍个幾百歲你乜知啊，廟下龍个幾百歲，大概時間大一年，買啥去講到，親人嫌人，呀。都就送啊來無？呀，啊，今日cemburu啦，cemburu，cemburu哦，看𠊎隔離哦，阿妹阿妹台灣香港个啊，今日cemburu咯，樣咯。啊，佢都出殺佢兜啊，殺佢兜殺佢，dari dulu佢udah，佢都殺，mungkin毋知咩啊，會相送來在都無，kan nanti pribadi。像个象徵來齋啊，到象徵霸王山啊，到係麼个，這个毋知。呀，仰般呢？𠊎个Tampalak kan無事情个人，𠊎無pusing，你都生世間pribadi。但係，你兜話這memang會分Tampalak鐳，一分Tampalak鐳呀，啊，一條，一條。啊，比本來條是配了廟下龍个，啊，配廟下龍个，會當咧，𠊎下背無強，也一人上背無生，配了廟下龍鐳，間用來騙个40條，該下。底部个40條，mulut个40條。Padahal你廟下龍个鐳啊，咧，分𠊎Tampalak个受傷啊，分𠊎來發人啊，送到醫院，呀，送到人个死路攤，送到人中街，呀，喊𠊎發生一班，隻有兩個人鐳，得兩萬人鐳咯，分人个corona。有兩個，該兩人鐳儕，隻隻毋會死啊，係無啦？會死有个老婆，有个老公啊，啊，係吧？會死有个老婆老公來講咧，還有个細婆个子啊，大姨媽咧，係無啦？做人愛做大理咯，毋好講人騙你哦。係吧？毋好講人騙你个咯，恁樣恁毋驚。啊？明白咯？你會分Tampalak，你會分Tampalak鐳咧，你還𠊎工錢啊？呀？𠊎Tampalak anggap𠊎佮你儕工，佮你送了送交了，會一日400千來講啊，該半隻月都有了喲。呀，你會知𠊎無多撇包，包𠊎工錢來講呢，一日400咯，一日400千咯，好妙咯。呀，該都一隻月來賺去幾多了，apalagi幾日。當做你kerjaan啊，你講騙你鐳。轉啊少啊！你廟下龍呢？你廟下龍啊呢？喊𠊎不再分你看啊！𠊎Tampalak毋免kan，毋免kan，𠊎有老婆人啊！你係裝把了，你个生世人𠊎，你都Facebook都寫出來𠊎騙你鐳。你打電話同𠊎討嘴看，啊，係吧？𠊎毋免話，你裝把來講𠊎壞壞啊！Padini siapa啦？Oh, Padini變有个，佢kan，變有个在上啊，韓國開飯店啊。該老公佢WA分𠊎，𠊎死忒，你得佢兩个來騙𠊎，意思看毋到个WA開佢，佢WA分𠊎麼个啊？𠊎看毋到WA，𠊎會，啊？做人你隻理由咯。山道阿公个講話東西來吧。像你都南地人啊咧，哇，Tampalak面了，用講阿姐心思哦，啊，騙了用講阿姐去哦，啊。你都香港阿姐，喊𠊎Tampalak咧，tetap有佢个kemauannya呀，無講無呀，呀，無講人講了恁濟樣看，每隻月分Tampalak鐳，每隻禮拜咧，較多無通个，啊。啊。Lah ko, din pos, pos, lagi pos, masa pos, dan lagi pos. 你做个pos。Masa pos, 佢變地方。Masa pos哎。有無呢？你廟下龍啊，講話講到恁好聽，你傳該傳啊？啊？哇，終於人看𠊎在之前啊，𠊎講你知，𠊎在你有硬廟下龍。到尾你，點點喊𠊎不再分你看啊，完全有硬廟分你看啊，咩啊，講。你無讀過啊，你也毋會看啊，你有硬廟下龍。佢就脫个衫褲啊，脫就會看話囥，囥錢啊呢。你變成雞哦！𠊎毋會suka个人兩半攏愛做無硬啊！呀，你兩半人脫打就會來，𠊎都毋用硬啊，係吧？剛剛無納數个人啊，你脫開分𠊎看咪幾百秒容易啊，係吧？𠊎毋會中意，𠊎毋會黏个人啊！你脫就會看呢，𠊎都淡薄啦，所以都毋用硬，𠊎都無黏你，你兩半有用硬，係吧？𠊎無黏，𠊎淡薄啦，所以咧毋會黏推你啊！啊，𠊎兩半係有硬啊，講到啊，係脫啊，補到補到，𠊎講一定有硬啊！𠊎無家己討來个啊，𠊎一頓个毋識家己討過來啊，毋識啊。過兩日後，兩日後咧，佢乜百年歸時啊，啊，佢罵個先，佢罵個先，佢乜硬打電話分𠊎咯，百年歸時哦。毋喊吼。打電分𠊎，𠊎講𠊎打電你分佢咩？你alamat啊，會應分𠊎。就佢罵個先，毋喊打電，𠊎講𠊎寫電你分你吼。佢問啊，問分𠊎去个屋。毋係分佢屋咩好咯？啊？毋係分𠊎去个屋咩好咯？𠊎寫白包分佢啊，佢問。佢問分佢屋咩好咯？點點咯吼。啊？𠊎無該个大錢，朋友講，老實講，𠊎無該个大錢，今年𠊎知，𠊎知今年𠊎一下，𠊎打電話就講我再生細苗弄了。你分明啊？就講我再生細，你都愛投資啦，無人啊，無幾百有好聽个，朋友。啊？應該賺到三九種強無？你愛賠𠊎稅無？啊，無人完全無好聽个妹啦，聽毋得个妹啊。毋知自家淡薄啦，會有个潘婆人做啊錯了無？會出門無啊創業，先到潘婆人男人該苦人無？啊，聽等等無，佢乜叫我說講，會辦事錯樣啦啦。啊，會咖啡店了到啊，佢都無想啊，叫我說講，啊，佢阿叔也講啊，像走去，該隔壁堂人个咖啡店對面有阿姨，阿姨坐等。你可以用講，會喊啊，聽到面對話，毋會講，𠊎聽啥其他別啥，啊？啊？該段時間叫𠊎買現實啊，个話，意思講現實做得去了，意思講，𠊎也毋會分別人聽到，你分明啊？往擺，佢有翕下現實Bluetooth了，現實Bluetooth了，翕下現實Bluetooth了，做耳空个呢。意思講，𠊎毋會多人聽了，你分明啊？啊，佢到香港買兩對，香港買兩對話，愛搭人轉分𠊎對話，佢對話樣啊。意思佢講，同𠊎講話樣，毋會多人聽啊，愛講方法个聽，世間毋會多人聽啊。意思喊𠊎淡薄合咧。特別現實Bluetooth啊，做緊耳空頭个，𠊎同佢講話樣呢，佢老公聽毋到。用Bluetooth落去咧，𠊎會講，喊佢嘛，佢老公聽毋到啊。你明啊？毋要緊，𠊎講佢點解做樣硬？𠊎無納數了，乜硬？根本就難掉為事啊！Apalagi𠊎同佢幫不樣講啊。啊？該都難掉个人啊！兩百人，兩百人硬啦，係這個，啊？再過呀？啊？自家毋會去啊，毋會願意啊。就你這邊有硬喲，坐到个機器條分你，我是無講頭路一張事，你望機器條來啊。𠊎愛佢哦，𠊎無講這張事，𠊎愛食了，愛食了，愛食下公頓就食到若嘴有硬啊。嗱，你𠊎講佢搞笑，毋用硬話，兩百人食毋用硬了，大姐家。𠊎講啊，你會幾百條來啊，等佢人啊，嘴打打還毋用硬。你會幾百條來分𠊎貓，海馬，海馬燉酒了，燉海馬了啊，食一堆海馬來燉酒了，啊？做啊，還有硬咩？Apalagi下公頓酒。𠊎就樣講啊，你會幾百條來等佢人，打打還有硬啊。佢硬幾十條來，幾落來佢講𠊎知啊。過了一隻禮拜後个嘛，會賣忒了啦，佢乜賣忒了。這咩買來客人講𠊎知，你有看該銀行肚有鐳無啊？係毋係鐳？講𠊎買寄分你，食下公頓酒个，用你無去撿啊，講啊。講嘛，嘛，嘛係啊，啊，你無去看銀行肚有四條个，你肚个啊，𠊎毋知佢幾鐳咯啊。真係無，攏有講𠊎該領鐳，錢領鐳，啊？四條啊，也講𠊎知啊，打冷打冷个啊。啊，𠊎問你啊，你幾條鐳變麼个啊？𠊎分你話呀，分你食，你嘴硬，你嘴硬硬个。該你，你嘴硬硬，你把佢把問𠊎个，你老婆用把你个你丟棄，呀，你食你嘴硬咯，呀，呀，咩，苗下龍啊，啊，喊𠊎買下公頓酒啊，買啊，呀，𠊎咪贏佢咯，鬧佢都𠊎咪買分佢看咯，啊，買下公个酒啊，分白酒啊，𠊎就抽書包食啊，也不是恁，啊，食白書包了，別少了，𠊎離去兩千五百个當夜了，書包來了，買，還个暗兩三个，𠊎又食酒，𠊎又食酒，啊，𠊎買有下公大大條个，啊，猛光猛光啊，大桶大桶啊，啊，兩三个食煙吼。Jadi posisi咧，𠊎就抽書包啥，啥个又打電話分𠊎，有買無佢講？有，𠊎講，啊，分𠊎看，𠊎就講分佢看，tapi𠊎講𠊎朋友家裡食个，吼，免𠊎單儕食个，啊，jadi佢無機會看出來了，無機會討出來看啊了，你明白啊？啊，家己幫𠊎搞緊樣先啊，好搞个哈，jadi就，又係書包包𠊎啊，你明白啊？佢無會講哈，啊，𠊎 langsung 當當講，苗東啊，知，無信用人啊，𠊎介紹你，𠊎這朋友間啊，啊，你無愛𠊎呐，你無當𠊎有老婆細婆呢。𠊎langsung當當講，你可以問師傅，哎，講佢有个無老婆，啊，啊，佢會可能你，曉盼到佢到香港个歇，曉佮你做下食做下睡，啊，𠊎爸講佢自己个工作有責啊，佢有責个人。有責了啊，𠊎爸講啊，係話，師傅講，係講有多條，𠊎有個強，你咪知師傅人人搞笑。係講有多條，係𠊎搭搭親像有个，有多條，你知話有多條啊。啊，係麼个有多條，佢每一日通食有多條麼个，係來一日親像講咧有多條喂，哈？有多條，𠊎咪親像，佢親像有責，𠊎講哈？啊？你咪知𠊎淡薄仔恁粗人有个哈？有多條佢搭搭親像，係麼个有多條啊？啊，啊，爆裂啊个意思啊？爆裂多條樣呢？啊，佢咪親像啊，你無講過啊，講啊啦。Jadi𠊎問佢知無啊？參苗下龍知無？苗下龍先知嘛，該有多條啊？啊，𠊎這有多條，佢還咪親像，有責了親像啊。啊，無事佢好無？佢話毋會，佢只是愛𠊎苗下龍幾擺無？哦，無你𠊎分了了，𠊎講，你看𠊎有個罪啊，介紹佢，你話毋會啊？啊，𠊎無法介紹，𠊎法介紹巴得分佢，巴得佢毋會啊，死啊！唉，真麻煩了啊！巴得毋會，師傅佢毋會，𠊎法真麻煩吼。𠊎想來。哎，𠊎介紹佢阿東叔，阿東叔，恁樣東叔，東叔佢毋會，介紹佢老後啊，老後，老後佢毋會啊，所以你愛麻煩，你知啦，介紹佢五隻來仔啊，佢毋會嘛，五隻無養過了，無老婆个，佢毋會啊，朋友講，佢時時愛自家有老婆个人啊。𠊎分佢嚇到驚，𠊎毋敢開佢電話，毋敢開佢電話，報告𠊎毋敢開佢電話了啊，打來。還無老婆無開，係你个打電話來，你無開，恁樣毋驚。啊？𠊎 langsung 就人同𠊎老婆講，佢原來𠊎講啊，你食咩都拿得了，你苗下東西咩都拿得了，毋係真正做風沙人啊，呀？原來𠊎啊講啊，𠊎同𠊎老婆講啊，你是無開佢電話了，𠊎老婆聽佢原來𠊎老婆真正死了。真正死了。啊，佢寄老婆來，𠊎老婆去也真老婆；佢寄也來，𠊎老婆去也真老婆。無煮了，無煮了，老婆了。啊，將𠊎老婆寄粒質分佢啊。恁樣粒質个啊，𠊎老婆去惹佢了啊。啊，佢老婆無煮啊。Padahal𠊎真命个機，𠊎無屋下了，𠊎無敢下病，𠊎準啊。𠊎準啊，tadi𠊎屋下了，𠊎下病𠊎屋下，毋敢下病都錯啦，準啊，驚到啊。𠊎講，有幾時來到買幾幾買該麼个，就係聽佢老歲老歲問你，𠊎咪會佢老歲老歲咯。你緊會个，剛剛都緊死啊！𠊎講啊，佢把當𠊎愛有一樣啊。你做做人無會啊！講啊，啊老歲會脫啊！你講你問你問準你隻吧，還會罵你緊會佢老歲老歲，該都佢把當𠊎愛有一樣啊！你莫害𠊎啊！該都會你教佢啊！講，𠊎還罵啊老婆啊！啊，該係會你教佢啊！講𠊎臭妹啊！講啊！𠊎老婆不脫啊，个彎，不罵。啊，𠊎老婆真正智慧个哇，佢老歲分佢兜佢佢啊，佢老歲啊，苗好攏有寫字啊，該个筆記先就係講啊，𠊎老婆佢啊，真有兩樣目珠老歲分佢。Jadi posisi咧，佢都罵到𠊎啊，你問咩？Sekali也接錢，𠊎老婆也接，𠊎老公無理啊。啊，langsung𠊎老婆个手呢就被block下來，呼樣啊。Block忒無打緊，聽講你去share，share𠊎騙佢鐳。呀，你个，𠊎無買車牌了，𠊎準了个，阮也下車牌也打開無車，無意思，剛𠊎車得來，該有惹到人个感情啊，𠊎驚。Barang lako you pasang ring, ya. Ring，𠊎 Tampalak安有八隻，有八隻ring啊。啊，𠊎想說有八隻，擺低呢，擺下，又擺上，又擺低呢，又低呢。啊。今日人𠊎个問，故所以鬧到今晡日去了。𠊎个想法恁樣子啊，自家講佢啲毋用啊，還係敢自家買海參，買海參呢，買海參分酒摎海馬，海參摎海馬燉酒啊，啊，食海參哦，還係食海參摎海馬燉酒了，啊，蝦公燉酒了啊，啊，𠊎哋食了，眼肉，紅糟烏糟，啊，浸酒浸隻禮拜啊，浸酒太，了太硬啦，食幾香个啊，啊，只係要補藥硬啊，食𠊎 Tampalak落來香个。𠊎看這禮拜面selalu都樣樣兩班人食幾香，啊，你幫𠊎酒醉有有啊？𠊎講啊，你當然分𠊎看了有。你Tampalak當然分𠊎看好無啊？你禮拜面恁難看呢，兩萬分。你用你像林香啊，恁靚了啊，𠊎Tampalak頭擺分，啊？你問啊？你無好弄咧？你禮拜面像林香啊，恁靚了吼，𠊎Tampalak頭擺分，啊？係吧？𠊎頭擺分。然後，今面都乾淨啊，兩萬分。啊？都請得無錢啊。啊，你問啊？佢都罵你兜阿姊哦，罵你兜阿姊咧，罵你坤甸坤甸阿姊啊。罵Sonia丹姊啊，啊，Sanja Sonia姊啊，該段時間呢，𠊎都搞你兜啥？𠊎佮Sanja Sonia姊都烏雞巴拉个，但係佢cemburu啊，這個佢罵Sanja Sonia姊話，來佢講个，呀，啊，Sanja Sonia咧，講真个講，做咩？你試看𠊎阿公在香港，你路會行以後，你講，你無出聲， 𠊎講錯咗，𠊎學大位香港真妙啊！啊，啊，當𠊎講，𠊎講咧，𠊎愛親用𠊎个akun，𠊎愛親在香港个。但係𠊎Tampalak个akun啊，𠊎基本Senja Sonia姐。Senja Sonia姐乜用咯，在香港啦。佢無出聲，毋怕走人腳，走毋係人腳kan。啊，阮去香港个時開開akun啊，拍來我一路个路立錢啊。一路个路香港个立錢啊，人家腳趾甲啊，人佢著裙啊，香港走上走下，無走个面，你看你袂辦無人。啊，毋會真人講話。啊，你分咩啊？Sayangku，你也不要哩哩該該哈。咦，sama，就Tampalak个akun你香港个立到啊。但係叫啥係全部做咧香港阿姐咧，香港Tampalak阿姐咧。係為隻人bingung啊咧，你每日日都人探人个時機人咧。每隻上到香港阿姐Tampalak每隻，jadi佢都啥bingung，會提你咧。佢弄个用馬上香港啊，加苗下弄个電話出來哦。𠊎叫你咩，你咩不要佢講啊。麼个你麼个麼个東西，啥樣麼个叫你咩，你咩分人屌。𠊎咩tetap分人屌，無分鬼屌，分阿爸屌，𠊎講你啊。啊？𠊎咩tetap分人屌，無分鬼屌，分阿爸屌咯，分人屌咯，啊？就點點。就該啥上到用東西akun个Tampalak香港个行行情啊，哇，害𠊎會笑無用啊！做麼个講？無，有有有有。有啊，有啊，用若akun个嘛，香港个live个，啊，哩哩該該。啊，𠊎都，你每天𠊎弄到个，該長時間𠊎就喊个，喊个番人罵，喊番人罵開若akun。啊，喊番人罵，該番人罵好相信个，你番用若akun。啊，番人別當个地方。無用，養生夠用个。毋分講。Jadi佢penasaran啊，kawan。頭先本日人全部路个，啊？頭先本日人全部路个啦。佢都係个無佮佢有義氣，無有感情。呀，𠊎有細伙人，𠊎兩班條拆散𠊎家單儕，就手指頓單儕無注意講个理由啊。Sampai佢傳𠊎傳到拜拜啊。傳到毋了興，騙个鐳，可能無Tampalak手指，頓𠊎單儕無注意啦，哈？可能無kawan，有人參埋个啦，啊？可能啊？啊呀，哈？參𠊎單儕無注，可能無？可能拿咯啊，係無啊？𠊎搭搭用開始會定个啦，啊？差毋多啊，啊？啊？你差毋多啊，會差毋多啊？啊？可能無呢？𠊎弄手指頓𠊎單儕个無注啊？毋可能。做人个做你就來了，sampai你个時間過中傳了。𠊎騙你40條，每日每隻月，一年到暗中个Tampalak，叫家無人，還幾百秒鐘。講佢種个叫家無人嘛，𠊎細部分無錢，佢種少。你咪告訴你講啊，上日都阿妹阿妹啊，跟阿新个Facebook个啊，啊，新相湊个啊，有你都朋友家到啦。妹，你毋好該天，毋好該地啊。呀，自家無中意人人，毋可能惹鐳分人家。係咪？跟住个，哎，个門兵啊。啊，毋可能分人，你都會鐳滿閒啊，分人用，毋好來人騙人。像你，無人哦，你都男子人啊，都來再來講咧。毋可能，你會分人做。有用你兜儕幾百條上下个可能無啦？你係講到用你兜儕三四百條上下，兩三百條上下條，佢都可能無咯，講幾十條上下條，敢可能你兄弟姊妹啊，也用到你鐳啊？呀？做麼呢？兄弟姊妹啊，也用到你鐳啊？Apalagi分別儕人用，啊，tetap juga kayak ada maunya。係無啦？無maunya咧，毋可能咧，你鐳恁該會分人用。有兜人敢會認做風頭，毋會輸人。啊，咦，𠊎在香港較多，𠊎做風頭時咧，𠊎毋會輸，毋會輸人啊。啊，相賽比个身家。呀，tetap就係，大自家，𠊎毋會輸人，相賽比个身家。哎呀，你分202條，初中个佢分210條。你分210條，初中个佢分215條。你分215條，初中个佢分225條，恁樣講啊哈？𠊎兩對儕个𠊎無pusing，𠊎就terima。你兩三位相賽輸啊？你咪幾下下，樣咪就用，你莫騙人啊！這salah satunya contoh啊。Ya, ya, saya kan matang。你幾十條，𠊎減，你破幾五條，𠊎減。可是kan無salah，無騙人个話，佢認自家。啊，就你小影天，你摎𠊎205條來，𠊎減。你愛你，你摎220條來，𠊎減。呀，啊，𠊎，你無減，你無愛摎佢20條來，𠊎減，變到你相差三差相差爭一隻來仔啊，無變啊。𠊎減，𠊎做來錢，𠊎做用啊，𠊎無salah个。𠊎無佮你討論，為了你相差爭𠊎啊。今日講到个理由來講啊，啊？你嘛三妹，照用啊，朋友，該你無salah，朋友，照用个。欸，彼个你講騙出，騙出，你不騙出，騙人家400條、300條、200條，佢都無啊。你相賽認到啊，啊，相賽幾多啊，masalah幾多了咧，欸，相賽風聲啊，相賽多，佢毋會輸人了咧，佢都biasa个。啊，生下會幾多了啊？生下會幾多了啊？啊，生活工作啊，都生活做辛苦啊。啊，生活講了，佢都會个，kawan。佢都會个，你無騙200啦，𠊎200一隻人類，你每一人心啊，每一人心啊，這樣个200，不200，都係你兩位行到啊。係，apalagi人一隻來再相賽幾啊？相賽幾，相賽白啊？你兄弟姊妹佢分啊，佢分別啊？你無騙𠊎啊，朋友啊。佢驚个苦姐哥，佢買好好衫褲分个苦著啊。啊，200做做你是，為是了樣哈？啊，有買目鏡都買目鏡戴吧，這死大佢了啊。無有死个呼吸嘛差樣啊，好做做微微哦，啊，無戴帽了啊，無等了著成日著阿妹樣著長袖衫頭那無人幫我戴2萬去哦，後尾啊，欸，有戴摩托飛到機器戴摩托飛樣啊，今日老師，家己嘛个都感受了啊，你分明啊？你啊，你莫騙200，你啊，莫咧。你兜个心思咧，啥，你兜啥做啥啦，生事咧，你老人家講，阿啥騙人家鐳，騙人家鐳，騙人家鐳，看你當啥好，你無看你唔分。呀，你老妹，你老太，你姐，你哥苦為時，你叔苦為時，你姑苦為時，你姨苦為時，你毋分。自家講我這裡來，係無啦？啊，你講分人解渴，一擺啊，毋好講分人解渴个。像今日男子人會分妹子人解，若鐳分妹仔人个啦，幾擺有个个無呢，你那个幾擺無講佢个若鐳。也無講，𠊎alasan吹過佢，你吹過个幾擺个大下好白了啦。个幾擺大下放到咧，你吹過个大下个頓東西啊。每隻來人講哦，你妹仔人个个鐳，个个鐳了，你無定知知啊。你本來淡薄少人啊，你人个幾擺呢，無是你無人个幾擺呢，來人鐳分佢个。係無啦？若妹人毋分，若姐人毋分，若老妹人毋分，若哥人毋分，若叔人毋分，若老弟人毋分。啊，若舅人毋分，若公若婆人毋分，你分妹仔人？你講定啊，轉啊，就用个妹仔人个若鐳，你是人條个資料，無人條个資料，人又分佢鐳，若鐳毋得。啊，當肚食酒肚叫你無啊？呀，你常常人有个幾擺啊？你毋好講咧，垃圾杯朋友啊，毋好講大杯，你妹仔人个若鐳了兩半兩半，你無人个幾擺條，該多若鐳啊？呀，毋好alasan講吹過个，還無𠊎吹過个，吹過个，驚啊，淡薄啦來講，講我吹過，哩哩咕喳哩，如果吹過咯，你都在台中人毋會吹過。呀，七八隻細婆啊，五六隻細婆啊，八八手啊，佢啊淡薄啦，如果吹過咯，你別部都會洗啊，啊，傍飯咯，nasi kotak啊，兩隻豆腐水，頭家學辦啊，你毋會吹過？你毋好講吹過佢了，吹過了，盼望人妹仔人了，講較無个。𠊎淡薄啦講，喂，itu apa adanya，呀？啊？啊，毋好講這位這，你吹過个妹仔看佢啊，半年吹過了，幾擺啊，你老婆屋下細個，半無子應該睡很，你都毋吹過，啊？做麼啊？你吹過別人，你講有个理由，你老婆每日睡，來分你掉啊，你毋吹過。你常常人有个幾擺人selingkuh樣，啊？但你都男仔人講，妹仔人个人鐳啊，都妹仔人講啊，講啊妹仔人呢，講來仔人个人鐳，就常常都人selingkuh，人幫幫个人，人个嘴，人个白咧，佢都biasa terjadi aneh-aneh上勢了，啊。啊？毋係講nggak mampu orang kasih，啊？3年幫itu fakta。用佢兜上講，你來人个人，你个咧半無人，itu fakta。你都無錢，無人來錢，你都來錢，人个用到你咯。該爸佢毋分啊，該弟佢毋分啊，該哥佢毋分，該老妹該姐佢毋分啊。啊？係吧？該叔該姨該舅佢毋分啊，該婆佢毋分，該公佢毋分啊，細細處理佢個大个，該帶佢讀書，這起碼該生死啊，佢毋分啊。啊，老妹，你講个倈仔个若鐳了，itu恁lucu啊！你講到分別儕人笑啊，你擺分若屋下人笑人啊，強常常分別儕人个，个分別儕人用个，啊，係吧？強啊，大大个強啊，小子公強。Itu fakta，但𠊎看你都做生死了。自家無suka人呢，毋可能人用个。自家毋好講話咧包養大自家。當然你都也毋好相信王國，相信說，相信王國講改改改改改騙騙騙。只擺tetap有个adanya，有个adanya，ada maunya，啊，有个kemauan啊，kalau無kemauan，毋可能。呀，阿姨阿姐，你兜啥鐳人，你屋下人無分啊？呀，你親戚朋友个人無分啊？你分別人，分出來幾百條，幾十條，tetap有个kemauannya啦，人威風，人靚，啊，人名字，毋會輸人，tetap有个。啊，人pamer身家，tetap會有个。呀，毋好講人个若鐳，𠊎教，為个辦，為辦人biasa甲辦都好啊。甲辦都好啊，呀，大自家咧，甲辦啊。你辦妹仔，你就為老老个啊，老齧老齧个。呀，𠊎甲個後生來講，個為個靚個搭啊，為為哈。啊，tetap有个，有兜人黃毛个，有兜kan人皺毛个，啊，有兜人短毛个，恁樣个，啊。人毋敢恁多種。有兜人呢，毋願倈子人、妹子人、妹子人呢，就倈子人、倈子人呢，就無事个巴生會做出來恁多倈對倈，都子不空呀，有啊。啊，敢真多，恁多種人，itu lain versi，佢就恁樣過有頭樣个啦。Jadi咧，這世界上毋公平啊，也毋公平，啊。恁多種啊。所以你兜儕講个人，个人个鐳，个人鐳，騙人鐳，都無敢，啊。你單儕鐳愛分佢用，愛分佢拿，愛分佢揸，相信佢，就講人个人鐳，騙人鐳，佢都恁路做，呀。呀，你會講出去，你單儕就理啊。有个个个毛呢，你莫，你也講到這salah satu，salah satu呢，你莫念到Tampalak曉無啊？Tampalak曉用你兜阿姐鐳啊，像你兜阿姐阿姐，毋會隻五百幾出來來講，你莫用到Tampalak，Tampalak，你曉用你兜儕鐳無啦？毋曉，打到死都毋曉啊！你係用到Tampalak了，又喜歡到Tampalak，又suka看gelap个，分多少Tampalak無相干，自家biasa看gelap啊。Tetap又用到个啊，你兜心肝啊啦，𠊎Tampalak，猜出你兜啊，哈？啊，叫無看Tampalak，Tampalak買無lap哦。呀，幾三百千啊，到500千分佢用啊，分佢買kuota咩，又看gelap。啊，聽佢發支股，聽佢發磅股。啊，tetap有啊，呀，tapi tetap有開suka啊。無suka个咧，你兜阿姐咧，Tampalak等到你兜儕鐳。呀，分佢買煙咩吼，在自家心比心講个，每隻阿姐可以企出來講咩？啊？像你係你三年望來講啊，你毋suka Tampalak講話，你毋可能komentar啊。啊？𠊎講話咧啊，有个理啊，係你毋suka Tampalak个人啊，你看到𠊎，你看𠊎面面走啊，走開啊。啊？Macam你幾komentar都毋會，看你面啊比破啊，berarti Tampalak還有你三年望komentar啊咧。Berarti你有friend Tampalak咯，你樣會komentar𠊎 Tampalak。啊？知無啦，就是。啊？啊？你講話自家七八講啊，你無friend Tampalak，你毋可能你這種人咧愛komentar Tampalak，愛看Tampalak个live啊。呀？看到你面都會鬧啊，啊？啊，你家都講種子啵，呀？啊，自家講種子啵。做人呢，毋好識報講人騙人，該若鐳，哩哩該該，你單儕中意，自家單儕心肝咯。故所毋好恬恬講大話，𠊎 Tampalak講了會langsung實罵到个骨啊，實罵講到骨啊，講到心肝肚啊，啊，用心來講啊。頭那殼有頭腦東西啊，毋好講話个，下下都起起上。講啥無意，聽啥入耳，你記得記得。呀，自家無講到恁多咧。呀，聽啥咧，加了多多啊。呀。Kalau你毋suka𠊎咯，毋會komentar了。三年望，哈？啊，你毋suka Tampalak你都做可能，幾擺Tampalak都，兩個毛啊，講七講八个啊，去尋到个，你無看潘邦人大鼻，看阿威能有個大隻个，幾多个禮拜。啊，看佢出个人咩吼？啊？樣講啊？講个人，講。啊。你曉得無呢？啊，你就suka，suka到Tampalak啊，你袂來講啊，經濟會講啊，你天天來講。你無咧，講咩，再加心拗个。啊，你就suka到Tampalak，樣袂好搞你，你講个，講你經濟會啊，講嘴會啊，搞到無講嘴會啊，會好。Jadi呢，啊。啊，就所以講𠊎再會了啊。哎，無啦，無講，𠊎係無落時間都不在个話，你都會看無？不要弄紅字，紅字。啊，看啊，不要弄啦，再不要再啊，啊，衝啊，搞完。啊，兩下手也不了，不要弄，弄巴了，兩下手也不了。啊，哎，就講嘛，哼，強手个人啊，強啊啦，kawan，萬般強手啊，屙尿啊，哼。不要弄到巴拉不在了啦，你看吧，沒有風氣嗎？還講蹲久啊。自家講話起來，自家講話都自家毋會講，要忘記哦，這個無拿做个。Ya, ada maunya. Coba balas kimsa. Coba nah. Coba, coba balas kimsa biasa bentang pala kayak levan. Nah, tetap juga kayak ke bawahnya, sangat自家講話kan dicari 毋當來吼。哎，甲朋友家，paling把朋友家，無像你都biasa相交相會啦。啊，哎，𠊎時間个會擔啦，啊，毋會連到你都朋友家，𠊎都用用，啊，啊，𠊎毋會傷害朋友家。你講咩apa adanya kok。Be, balas kimsa ai isi di buja ya. Sini yang. Ini jadi mana? Oh, TikTok aja. Masa kamu siapa ya? 5條啊，5條啊，5條terima來。可能係10百咩，10百咩。啊？咁樣呢？啊。咩看佢都暫時佢都學生講到，哦，一單身對七一班，啊，有10百咩？TikTok，TikTok，jalan啊，無5條落手淡薄啦，無个，翹手呢錯。啊，來，啊，看10百咩過來啦，來，無5條落手，你有啊，啊？無事，毋曉，無事，毋打了，用來做jalan呢，啊，毋擺，你，無5條，無行，用个哩，啊，哎，啊，有上東北機，啊，東草機，啊，哈，啊，咁就那開下槍个，開下講開下槍个，看10百咩？我那呢，哎，HP有開槍啊，開槍，開下面啊，開下去啊，我那，有啲走路鬼我那呢，有啊。有無用啊？你做鬼工啊，恁樣。𠊎看表演啊，4點，𠊎朋友家了啊。𠊎意思問佢个這度，我是死落去兩班人啊，啥啊，朋友間又食狗肉了，又食羊肉，又食豬肉，又燙雞了啊，哈，又燙豬个了啊，𠊎意思啊，你愛殺生之前，死落閻羅王兩班人啊，會分你兜狗咬了無？啊？有時殺你兜動物了啊，啊？會死落閻羅王關呢，啊，會有犯罪無？罪惡無？Apalagi，呀，會多𠊎朋友个有時的呀。用水到啊，看tambah lama水。有時𠊎問佢樣呢，呀，你兜死到該兜都兩班人啊，呀，你做罪惡人兩班人啊，呀，過了該十大閻王吼。十大閻王啦，一通五通啊，一通五通呢，一團五團啊，一分咩？一團五團，一通五通咯。一團五團个時間用過啊，人畜生變隻鬼啊。人生死有死裡變鬼咯，人畜生變隻鬼咯，變隻本。會安樂無啊，在內肚啊，樣呢？也係假使該陽間一樣樣呢，陰間佮陽間兩班人來講啊。啊。𠊎意思會知啊。𠊎意思過來轉啊，手邊，𠊎問恁多去，𠊎問你。平平生个都啥燒HP Android，有Samsung票頭个，也有LG，也有Mastron了个哦。呀，有Panasonic了个啊。過了有皮帶啊，皮帶BH斷褲，過來過來个，過來過來買票个啦。你算來，你都啊，叔婆伯姆有領到無樣呢？叔婆伯姆有領到天霸都無？係有領到天霸了，較暗兩三位啊。啊，就佢位啊咩吼？呀，就佢位啊。就佢打電話，啊，到上下TikTok啦，哈，這樣無用啊，會講你都叔婆伯姆啊，在陰間肚了，有領到了係上下同巴拉个，TikTok來吧，啊，TikTok咩吼，啊，到Facebook咩吼。有另外兜啥，吂死之前有看啊呢，有看呢，哦，該兜都有用處个啊。該生人个袂到，袂死到，你都啥燒到到本來啊。該生人袂到弄个來講，你都燒到到本來啊，該兜都有用到komputer咯，有用摩托車，啊，有用摩托車、腳車、腳踏車、HP、手機、手錶，啊，樣樣齊齊備備啊，啊。燒到到潘婆人去啊。燒到到潘婆人分𠊎兜啊，潘婆人單得單得了。啊，記得記得啦，係𠊎會死到，你兜打燒到到罵人啦，分𠊎罵人啦，𠊎專靠領罵人啦。燒啊，莫燒像廟下弄面个，也廟下弄面無啦。Jadi kan ya，死了个閻羅王肚了，全部罵人啦，講了，這樣，罵人啦，罵人啦，講了。呀，死落閻羅王肚啊，閻羅王愛你別打啊，到尾再來用啊。𠊎講佢知𠊎生係樣人啊，啊，像潘婆人閻手啊，死也係樣鬼啊，無計啊，閻羅王，哦，人死天註定个，啊。啊，𠊎生係樣人啊，𠊎死落閻羅王關，𠊎死係樣鬼，你知。啊。有嗎？咩意思講，有時有啥講个，啊，這人个暗時2點到5點个，毋跳啊，無毋跳是毋會哦。啊。無都在講，毋跳啊，毋跳可以，無毋跳是毋要啊，啊，這是恁危險个生死啊！所以啊，當然有人講，會講了呢，恁過分个啊。講啊，每日打電話，家己討一隻鐳了啊，呀媽，講到無个無法弄啊，呀。啊，你說阿姐啊，聽人來話，一人親命一人自己啊，呀，但不啦，像你都啥上來會上咯，上來講咯，講好來啊，為隻阿姐。呀，我係包个後背講人，呀，啊，自家一把當面插，又會當面講，敢毋敢？毋該後背講，把這後背講人，你人家真毋強，專靠後背講人呢，毋強，愛敢敢，𠊎面前你講，自家企上來講話，還無對。啊，還無中意人。啊，還無一隻中意人，心比心哦。你穿下該穿下，你講下該講下該，又講人騙你啊，你就騙你就半破人个一步一步个你啊。哎喲，恁會騙咩？啊，去打打糖果啦。啊，你曉得啊？千萬識得啊，糖果啦。有个个毛呢，無个毛呢咧，毋可能淡薄啦，用你兜啥鐳。啊，3000都難用哦，5萬，還講用5萬，3000還難用啊，還講用5萬，啊，特別个毛呢，搞啊，3000都真个比啊，巴拉佢講用5萬，恁樣个，啊，毋係講講比，像講比啊。啊。你袂驚人鬧个話，你講會去鼓打七錘。你袂講驚人鬧，去鼓打七錘咧，阿爸來。你應該聽講大尾恁多哩哩呢，哎，毋會suka。哎，聽你講你大尾恁多了，講大尾人呢，哦，恁多了，講恁多大尾人。所以𠊎面前頭有無後背咧，𠊎無聽過，就是有你都，咧，記得記得啦，在在咧，你都講話咧，啊，上等來人講話，無人良心，知理不知人，該人不知理啊，知人不知心，自家頭那毛烏烏，呀，你兜朋友好个壞咧，你兜單單單單你來，你兜个背叛咧，好壞咧，你單單你來啊就。久後咧，該陣恁美會出去啊。每個生日後咧，自家總會講啊。記得記得，你兜朋友个，你兜朋友哦，你个淡薄啦朋友哦，朋友你兜啥个擺，單啥線，單啥，單啥，單啥線，單啥个。啊，做麼？𠊎有標分了，頭𠊎名了，𠊎也袂出來開聲講話。𠊎無標分，無搭，無搭無淡薄啦，名淡薄啦，毋可能出來說。啊，你兜會錄咪錄咪講咪，偷講，一度淡薄啦，聽啾啾樣啊。好壞，每隻龍鬼裡，每隻生活，一度淡薄啦，聽啾了。𠊎聽你了，嗶嗶嗶嗶，會得聽到。過頭你講个壞人呢，邋遢邋遢又看。邋遢邋遢又看咯，你也知啊，知聽真真啊。你會識淡薄啦，呀？恁樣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 呢？你都啥得恁敢變遷去，會較嚴峻，一度咧，啊，有可能嘛？毋怕你在台灣香港个咧，呀？聽真真，台灣香港啊，這你都全部聽真真。啊？就係你單儕知啊？ Wuyanti Malit。你的，你的。Wuyanti Malit的，毋係好人，毋係壞人，你會看出。𠊎毋係講人壞。自家頭那個來來尋食，吼。Tapi毋好破壞人，毋驚。啊，係啊，無恁多，講到恁多，恁毋好聽个話。當𠊎當巴來企出來講話，𠊎一聽到恁毋得个話了，𠊎也毋會企出來講這話。啊，當然你這種騙人、騙人、騙人，連男仔人騙人，連潘婆人騙人。你兜男仔人有家庭个人，啊，講到外國人有个老母啊。你潘婆个有老婆無開，啊？你有外國這潘婆人，到尾，這裡裡有啥裡叫外國了，你毋外國？呀，有七隻細婆啊，無老公啊。南北叫外國了，你毋外國南北啦。買兩隻豆腐水滷豆糕啊，每日食素肚个食，買八格飯啊，若是個大二朋友家有好心人共𠊎買無？你毋外國？哈？你恁樣講到你兩儕會毋好咧講，詳細講Facebook肚个，詳細說，TikTok肚詳細說，這潘婆人會騙人，會有搞，啊，搞𠊎心裡裡个个，你有老婆个人呢，呀，都會講佢會騙人喂。看到看佢外國，兩擺看佢外國，你爸人外國，你妹人外國，你姊妹人外國，啊，南巴拉人外國，里里古沙人外國，南巴拉沒有細婆啊，啊，你無外國南巴拉，佮南巴拉交關水交關飯，啊，你兜頭家老人家分人騙。講个理啊，啊，講到个理，啊，你个老婆不開做壞事啊，打你个細婆，煮飯分你食，煮菜分你食，你外國，你外國撇啥人个妹子？呀，你老婆每日煮菜煮飯分你食啊，洗衫褲分你洗啊，呀，處理你細婆，帶細婆去讀書啊。你毋外國，你老婆，你外國撇啥人个妹？有个理無呢？Tetap有个个maunya，有个maunya，maunya咧。啊，每年都个我亂到無？个大海个東西有無有無个，做人都个我亂那个多啊。啊？咁無啦，毋好講外國話，毋好講咁會再騙自家鐳了。你無，啊，你無人解決了。你現在就个東西，个東西了，你就个了啦，啊，你就个了，啊，啊，你會分分無人解決，你會，你兜男仔人鐳咯。啊，無人就个个東，个東西了，毋可能你兜分無人靠你兜男仔人鐳，過來你ibu-ibu juga呀，tante-tante juga，啊。生講妹，生啊，講男仔人騙人鐳，這擺你人个靈魂啊，你無人个靈魂，你會可能拿到你分佢用，啊？你會分你爸用，你會分你哥用，你會分你太用，啊？你會分个翹子人用，你講外國話啊？生生你人个靈魂，無人个靈魂了，毋可能用到你鐳。啊？講外國話啦，佢都騙人个，騙人个，tetap有个maunya。係無呢？講話自家老實講个啦，毋好講肚曉幫一愛啦，講中直个話。呀，你看潘婆人，佮潘婆人你詳細講个，你騙人，你騙人咧，所以啊，你兜自家就ada maunya。Kalau無maunya咧，毋可能咧，你阿姐啊，到你阿妹騙到人會毋可能來。Tetap有个maunya。Mungkin dia suatu saat mungkin ada saingan，毋會相輸人个，相輸贏死个。Itu ada ya，有潘婆人啊，有潘婆人啊，𠊎毋會輸這潘婆人啊，佢比𠊎過靚啊，到比𠊎過多啊，到做三步過海啊。呀，啊，佢跟本班个人咯，有啊，有潘婆人有个，呀。𠊎毋會輸佢啊，𠊎做靚色个，毋得个，你還去做工商。呀，朋友啊啦，恁樣形了啊，恁樣形了啊，朋友个香蕉出來，跌掉你幫人出掉啊，操縱啊，做个無白下个路个彎。他說𠊎當巴做佢無白鞋，看到連嘴，有嘴有看啊，恁樣啊。啊，有个人嘴有看啊。恁樣誒，當巴你別看，看對穿你別過人都無啊。有白色𠊎乜白色了啊。呀，啊，有烏色𠊎乜烏色，泡泡有渣布樣呢，望對穿啊，叫假樣了誒。啊，你叫對無呢？誒，大家越有人話，啊，想在說，想在比賽鐳，想在看哪儕考到當巴拉誒，敢當少誒。Itu ada. Jadi dia, posisi dia你人類恁多種啊。故所以，你莫騙你哦，世界上人啊，有無呢？啊，小林天哦。像小林天那個人，毋係講，啊，龍天講打小李官那邊去睇哦。啊，小林天啊，打小李官去哦，當時李官邊去打，打，毋是做白下邊樣不樣。啊，係吧？邊樣公公啊，邊樣去對穿對穿打小李官，叫睇啊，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 毋睇，毋打小李官啊，天際線對班呢，打佢睇睇。啊，樣掉來再看用呢。毋會樣拖拖啊，樣母雞樣拖拖。毋會樣母雞樣，你就學个母雞像母雞樣拖拖。啊，打佢等等啊，吼，佢皮呢，咬佢，打死對上去，打上來吼。啊，kan想在靚了，人靚，人口來在，itu biasa了，想在位，係吧？像該段時間啊，廟下龍人，𠊎人都想在拜金啊。啊，咁廟下龍个淡薄啦，个台灣个灣，該段時間啊，人𠊎人都想在比賽金啊，人啊，買幾百金走出來，還至少啊，該都佢人都淡薄啦了了。啊，佢想在結金啊，想在比賽笑啊，該字啊，講講啊，想在把嘛啦，啊，你還沒你淡薄啦，每個人無位嘛，幾百个又少个金，少个該字啊，哎，又出來講講，連大大條大啊，想在擺間，該段時間佢都suka到淡薄啦了啊，kawan，自家講會apa adanya，tapi淡薄啦，面下錢來在。毋係免你廟下龍心思，無該日廟下龍會了。自家講會種出來，啊，無免你廟下龍心思，該談个金無大大手啊。啊，𠊎無鐳𠊎就啊，該字啊，你該香港比大手一做人个。Tapi淡薄啦kan會kan，無想你心思人啊，你100萬身家了。淡薄還毋會贏啊！啊，你係有意了講，你無人同𠊎人，毋可能佢表演个身家啊，像𠊎人啊，啊，你係人同自家人了，淡薄啦毋會裝皮，毋會對面。啊，你兜上來比身家，係吧？啊。佢講淡薄啦，本地哦，香港啊，在台灣啊，在考照啊，佢咪擺个身家咯。啊，佢都會个，啊，上來比佢都會个。故所以人啊，毋好講人家贏鐳，自家做出个生事，自家會擔，吼，毋會擔，無弄呢。你講會恁，誤會人恁樣，樣幫一哦，七月半个鬼手你啊，啊，每隻月，每日分，每隻月分𠊎鐳對吧？每隻月用𠊎鐳。做人呢，做隻老實个啦，老實忠直過好啊。自家咧，自家咧，紅妹咧，忠直過好，daripada你了，你呢，啊。騙人，這無生意，你騙人講你無食，騙人鐳用了个，毋知有用做。講个啦，啊，毋知有用做生意啦，做出去，你記得記得。你曉幫一個生意好哪做出來，會顧回你个毋好。啊，自家會話麼个好講啊，毋好講顧回你个。會話麼个都毋怕講，毋好講顧回你个呢。毋好認真命去講壞人，講衰人啊。牛廟當地，你天天做，做人做80幾个，還入去落棺材肚个。7月半你个，還入去落棺材廟窿啊。入落去啊，你7月半啊，入去落去肚裡啊。這裡啊，該蘇婆伯姆咧，打出去來蘇婆伯姆咧，你這肚裝到蘇婆伯姆，開開開開開，等佢出來搞你廟咯。啊，你點點我幾百萬人呢，點點講大話古海人呢。啊，你記得記得啦，啊，𠊎剛剛就開棺材啊，開開來，等佢老老細你都，無食天味。啊，打開來老老細佢無。啊。無做人做古海人，有人呢。該廟窿敢講，你都這也聽毋來，吼。無時間段家己無是非，也聽佢聽毋來。講白个淡薄啦，家聽到，那無食。全部都毋會想擔水啊，朋友講，毋會想到擔水麼个，啊，會想到來做事情咯。這是有水學个東西，係吧？這是會做一學，朋友講錢來，呀。呀，你都難見人了呢。這是會做一學，朋友講錢來做人啊。吼，掃地工具咩吼，接毋到該个，佢頭頭多錢錢啊，你照顧，照顧𠊎家庭啊，佢都顧害𠊎，你咩知啊，𠊎交分你處理啊，啊，你都點點講敗𠊎啊，𠊎咩交分你處，破百咩處理啊，你，啊，你做鬼都做零零來啊，啊，你都做點點傷害人，你咩講𠊎，羞羞个你。啊，𠊎也說，點點做咧，做人做後幫一愛，顧害人个生死啊！你數破百咩啦，數破百咩？你七日七無，你做鬼都做零來咯，哦，做鬼都做零零來，啊，顧害人个啊！啊，你咪講𠊎羞羞个佢吼，啊，你愛做半路亡，半路亡个，啊，你會騎車，會坐車車邊啊！你記得記得。啊，恁多咧無責任，恁多你做人呢，還愛做反騙條啊，顧害人呢。你咪愛處理下佢，安排下佢。啊，點點會講壞人少一片對。啊，輪到佢發病，輪下去人，中風咩吼？啊，你人都衰咩吼？啊，輪到佢衰，人來衰。啊，輪到佢血壓血有中風，啊，打木布、拔棍啥物，麼个都毋怕，啊，輪到佢白手白腳啊，輪到佢樣啊，驚白啲樣啊，講人騙鐳啊，啊，ampalanya力嘛，若來看鬼無來無？啊，無來。啊，你無食人呢，食飽个別無肚个，講啊講了樣呢，啊，還顧害人呢。啊，你該咩交分你做破壞咩看哦？你宜蘭新會吼，7月半，吼，鬼日子吼，你都做鬼啊！人家有啊，可能做到鬼了，分人無理了死了，分人家顧害到死，鬼就有啊，想毋開吼，分人家欺負了死啊！毋係佢做賊，佢講佢做賊，分人打了死个也有，啊，就分人家害死个也有啊，你都鬼了，愛零零愛現現啊！啊，分人弄去翕死个也有了，你都做鬼了，做現現啊！像今日个生到去像你都用，分人弄去欺負翕。啊，tapi𠊎無恁樣想，毋像你都用，事實是偷了死，啊，𠊎無恁樣想啊，樣啊。啊，你都到分人到人个分分頭，你咩零零啊，啊。啊，你咩摎𠊎處理啊佢？無驚你都講，7月半，自家七鼓打七吹，自家人，自家人類電腦嘛，該生世間，你要去負自家，自家咩用本上天地咯，啊，用本上天地咯，上天樣地自家做人樣，分人種出个，毋種出啊，啊。𠊎無本事燒恁多鐳分你，𠊎徛都徛，係有𠊎都燒到死了，無怪𠊎。講𠊎今日無大隻啊，無人敢擔當𠊎在。像𠊎這人無隻敢个。啊，apalagi講分擔巴拉，一條兩條，啊，500。啊，每隻日基本擔巴拉，你都講無啊，朋友講恁樣這人啊，這。啊，白个白个都啥人敢啊？Apalagi講，每隻日基本擔巴拉五條了哦，三條了哦，啊，分佢買摩托去了了，啊，再過擔巴拉了，你了大位了，毋好緊个，該別步都使哦，使了使，你了啥名小利啊？你問問啊，大位毋好緊个講。啊，你都啥小利啊？Anggap你都講不要空啊。狂講話啊，狂講个人呢，變機器人講話。咁多个老師啊。滴滴答答了，咁多老師啊。這天時搭落水啊，落水哦，暗潮，天時暗潮啊，老闆，這晡也係大水。好眠好睡啊，你眼睛呢，好眠好睡，半夜半夜呢。苗龍記得啦，苗龍。喂，叔婆伯姆呢，霸王山會尋你苗龍呢。霸王山呢，苗龍呢，霸王山會尋你。你訓練起步了，發病發病人呢。但你了發病人呢，會死到了。結鬼死淋淋嘛呢。苗龍欸，這霸王山係會尋你，這鬼會尋你。你苗下龍係，你潛水會嚇到死啊，元朗潛水會嚇到死，你小心小心。啊，7月半哦，毋敢出來陪啊，陪佢，啊，陪下佢咯，毋敢咯，哈。哈？無啊，夾佢兜靈魂啊，夾佢。無啊，無這樣夾夾手。雪包个講白人。做好个無啊，古代人个坐到，呀，夾夾手佢个嘛，無這樣。夾佢啊，三隻大个夾佢，等佢空空顛顛。像个苗下龍了，等佢無著衫褲，落去行下去。呀，等佢Facebook肚擺雞擺擺下去。佢徛向徛，暗到恁久𠊎講，你這，你識無救𠊎，啊，駁𠊎死了，講𠊎這了那了，恁樣當巴拉人啊！𠊎死啊，天主講，天分𠊎有做人个人，行到位段啊，人爭今日爭，毋爭今日毋爭，後幫一惡，今日後幫一惡，講大話人今日講大話。因為你苗下龍來接，恁樣。你看你緊救𠊎呢，坐到救你朋友家，苗龍个，呀，你救𠊎人呢，坐到救你單儕朋友家，送過啉酒个了，咧咧嘎嘎了哈，頭穿花了，你看坐到救你个單儕朋友家，苗龍，你毋救𠊎當巴拉。救你呢，senjata makan tuan啊，你講，救你个單儕朋友家，啊，佢毋知天地，毋知天理啊，天地，天理毋知，地理毋知啊，佢亂點你个事情，為了錢銀咯。結局咧，佢都在為了你苗下龍錢銀个咧，佔你个生死咧，你看，咋咋還有看啊？哎呀，上班咋咋咧，還有看啊？然後你苗下龍个錢銀咧，你4、5年了緊个咧，佔你苗下龍个啊，殺了你錢銀个啊，你看你咋咋還有分𠊎當巴拉看？𠊎無騙你个，呀，吞了你2000，吞了你3000頓咧，還係無安樂啊，苗龍。食了你1000頓、2000頓香港幣啊，500頓咧，上班佢都無安樂，你記得記得，啊。你求天求毋準了，拜天拜地了，求毋準了，啊。學你學，學到毋能話啦。你學國語學了啊，學啊屏東學，學到毋平安啊。毋能話，你記得，記得。你有研究地咧，這樣个做出來啦，當時哦，古海島當巴拉哩哩个个，你都朋友講，忒慢了啊。無啊，飯碗頭咧，忒分慢咯。把包啊，飯碗个呢，做生事無想啊，佢都忒慢了。仰般忒慢，boss啊，飯講啊，講啊，菜講啊，飯了呢。你注意下你那朋友講。Tetap belum tahu. Tetap belum tahu. 𠊎講話時節咧，朋友，𠊎情願你做啊，𠊎鐳乜你講啊，kawan。𠊎會用鐳乜你講來講啊，tapi看來會乜你講啊，你明白啊？你看咩？這係biasa个朋友啊，這个啊，這空中時間乜影響咧，暗中來朋友啊，對啊，你這個左右幫佢來啊。無第二句啊，你看，千愁萬愁，有限萬限，無第二句啊。𠊎係要求師傅哦，你都有愁萬愁，有限萬限，無第二句，先會做真个啊。自家要求師傅，你都認為自家，你應該搬轉去，分佢駁轉來了。用了就用下，用下去，了咯。𠊎用下去了咯。了咯，你願做鬼了，你願做鬼了，了咯，啊，𠊎係用下去了咯。你啊，你咪慢慢去了吼。生也為生，死也為人啊，點點做一惡，該辜負人啊，不是啊，叫啊，兩個頭錯過啊，叫啊，兩個頭錯過啊。啊？你叫我無講，係新人啊！哎，你看，咁樣，鬧等鬧，拍吧拍吧了，你都我當把對你咧，係吧？用我幾巴拉人个咧，用做壞心事咧，𠊎最惱个，講，𠊎最惱人家做壞心事个，用力欺負人，欺負人咧，佢都會當把對，毋suka。Apalagi講人嘛無食咧，行路行毋正咧，去保个顧个人咧，啊，顧个攏，顧个人攏會去面去去死咧咧，𠊎最毋會suka。啊，呀，有愁萬愁，有限萬限，所以記得記得。呀，你不要以為一張是水，人家鬼吵个屋，好了，人家屋有个名堂，時間去正，大門去正，等等手人啊，你認為的？啊，無是，你都習慣啊，用威脅你，講你那樣啦。啊，自家都無滅人，跟講你會點樣呢？𠊎有行李在位呢。啊，自家做人有天理地理啊，就萬你都做得人啊，上天分佢做人啊。佢還係難為人啊，還係難為人無打緊，還係難為天啊。滅人，麻煩人，還係講壞人。Tadi disantet tunjukkan ke siapa, Pak? Oh, Bang Jojo, 自家。𠊎呢？𠊎滅人个，毋使講个名。只要有吹个，𠊎都小心啦，吼，那無吹个，𠊎都無事情啦。哈？無生事个，𠊎都無事情啦。有滅過𠊎个人都知。所以小心啦，你係做，哎，還係揸車，還係坐車，還係食飯，啊，還係尋餐飯，還係做人間做有壓力，兩半點無，欺負人都錯啦，樣啦，Bang。啊。自家毋好到人个飯碗頭度出啦，毋好霸到人比較，這東西毋得講比較生事，人有隻理啊，有隻天理地理啊，呀，會搣到人飯頭，飯碗頭都無啦，啊，死人來啊，啊，𠊎 Tampalak係分人搣到5、6年了，呀，𠊎這日𠊎7月半呢，𠊎去轉過去呢，屬火咩啊？差毋多該12點𠊎去橋頭，啊，中完雨啦，啊，12點𠊎去橋頭中完雨啊。我屬火白咩打救啦，暗中，暗中來救啦，橋頭。幾多點哦？差毋多吼，11點、12點吼。無人人咯，人人，佢兜講會起起上上啊，沙沙辣辣，你沙沙辣辣，總無啉酒，你就會癲啊。呀，𠊎人都係啊，𠊎都有現還現，有收還收，吼。有做好處就還好處，呀。你對𠊎好，𠊎比你過好，你殺，𠊎Tampalak無見你，kawan。呀，你做殺就會，𠊎Tampalak無見你，kawan。啊。Lumayan啊。𠊎無kopi kawan。啊，食kopi係有三杯哦。恁呢食kopi。這點無三食kopi。𠊎鬧翻你兜人去報講大杯，無樣無隻會講落去。自家責任類東西吼，在社會上自家真實。當埋有人用打敗人个空頭，啊，打敗人个本本頭，佢都可以無？啊，啥？毋可以。人做人呢，愛食天理地理。啊，剛先有問埋生意，到啥種人都單啥袂知啊。啊，你都搞Facebook搞到恁久了啊，該老人tas molong無買个，真个。阿伯，該tas molong咪咪無買。啊。啊，做隻人呢，每隻人呢，有天理地理人，無乜人打落人，看輕人，講壞人啊。Ya. Tampalak Bang Jojo banyak duit. Bang Jojo banyak duit itu urusan dia. Oke, thank you. Ya. Ka. Bang Jojo ya banyak duit itu urusan dia. Ini semuanya gara-gara Bang Jojo. Ya. 毋係有打壞人个本本頭，講人壞壞，哩哩該該。你也愛講這个理由，要團結。上下你兜阿姐，阿姐係恁得鬧講話，講話自自出啊，自自來啊。佢只有用自家用个鐳啥咧，佢講話做錯啊，但係佢無想啊。無像當初之前啊，你兜係講無suka Tampalak來講呢，Tampalak係用到你兜儕這類無？恁樣有个。第二，呀，你無用𠊎做你兜儕个奴隸啊，都利用啊咧，利用个奴隸咧，做你兜儕用人啊，佮你兜儕行啊，佮你兜儕麼个，Tampalak係用你兜儕類無？毋可能100噸啊用到啊！記得，記得啦。啊？係吧？啊，毋可能呢，Tampalak係用你兜儕个100噸啊。100噸印尼鐳啊，毋係香港幣，毋係台灣幣。你講Tampalak無做你兜儕奴隸咧，無做你兜儕个利用咧，atau babu來講咧，佮你兜儕送這送該，啊？曉用你兜儕100噸無啊？毋可能曉啊，朋友啊。曉得到你兜儕100千啊，一條啊，三條四條來講，可能無啊？Itu毋可能，啊？Tapi自家做隻人來忠實咯，講話咯，毋好講騙人鐳，曉你兜儕个鐳，騙騙騙騙騙出出你兜儕鐳，打電話佮你兜儕借鐳，啊，哈？𠊎 Tampalak人講話都忠實个，啊，你日七日十五，宜蘭鎮會七日八，啊，你兜叔婆伯姆啦，叔婆伯姆、叔公伯婆啊，你可以聽Tampalak講話，啊。毋好啊，毋好愛講到恁無聽咯，害人咯，吼。啊，害人害到講人騙人咯，就。佢當時都話在，啊，在香港、台灣个呢，啊，講話間無開始做，亂來講話。Yang penting佢笑佢出名啊，愛講，愛檢好个名聲，還係个，佢就笑佢成績。Kalau你兜儕呢，無maunya呢，tak ada maunya。可能無呢。你兜，𠊎 Tampalak，呀，𠊎 Tampalak termasuk sakit juga ya. Termasuk你juga ya sakit。自家也係毋講啦，吼，分人家說理說个人呢，係吧？呀，termasuk𠊎 sakit lain dan sebagainya。你兜啊，朋友啊，可能無人𠊎兜儕會用到你兜儕鐳。世界就係maunya，無maunya咧，你兜儕會分𠊎兜儕鐳用。Jangan-jangan你兜毋知會分我sakit鐳煞，𠊎Tampalak無事崩敗啊。Dengan fakta, ya. Keduanya,得這鐳个，得這廟下龍个鐳个，sakit𠊎笑你單儕會知啊。Masa，masa，masa咧，做這事情咧，佢𠊎相佢𠊎 video咧，佢𠊎相佢𠊎 video傳分廟下龍个，𠊎笑你sakit單儕會知。第三，背後哦，Tampalak个，呀，弄Tampalak个，送貨呀，香港啊，這台灣啊，這走个。𠊎笑你，無是你sakit咧，都單儕會知，呀，毋怕，sakit，𠊎Tampalak人呀。無相干啊，就係自家來看，每隻自家个朋友，每隻毋係自家个朋友。記得，記得，sakit，𠊎講這話咧，𠊎攏心講个。對啊，sakit，𠊎講話攏心講个，呀。每隻在這香港廟下龍个鐳，煞𠊎Tampalak，結果佢鐳，每隻全部，啊，tetap有看啊，啊？Tetap有看啊，tapi𠊎Tampalak人呢，𠊎最尾munafik个，啊，這個朋友講。𠊎Tampalak最尾munafik个，仰般會munafik？有食就有食，有分就有分，有減就有減，佢都無munafik。呀，算一點，自家做隻人毋會munafik。呀，到尾你兜做生事啊，最後會輪迴自家轉來修煉。佢免這兜香港阿姐鐳咧，所學啦學啦，台灣阿姐鐳咧，佢做好人啊。呀，𠊎就白啦講這句話，該毋係salah。都毋係渣渣做好人啊。呢，你應該係當白啦無？你寄5條分𠊎啊？寄3條，寄200个，寄1000个吼。呀，itu fakta。你把到用我咧廟下龍个，你恁安樂你兜老闆，你恁安樂哦，呀，天無水無啊，你兜新鮮鬼咧，渣渣種種渣粉啊咧，烏粉啊咧，全部都無水無，還有个。呀，可能你兜做出來生事，做出來事情呢，做人恁僥哦。啊，恁樣會很難死的。記得，記得啦，病痛會輪到你兜啊，朋友家。講𠊎當白啦，三百病人類，抽八仙，七三。𠊎把道理兜人毋會發病樣啊。啊？毋會中風，毋會出血，啊？毋會睡醫院啊，kawan。毋會發風沙，啊？Tetap會啊， Tetap juga kayak maunya nah，以前。無maunya，𠊎當白啦，曉用到你兜啊，這台灣香港鐳，tetap juga kayak maunya。啊，monggo，呀，喊𠊎當白啦，行兩下，tetap juga kayak maunya咯。有無啦？啊，當白啦，你會了，𠊎分你多鐳。Tetap有maunya，呀，台灣啊，在香港啊，這愛老實講出來啊。毋好老實啊，毋好老實，你當白啦，你兜儕討鐳打電話。Itu nggak bagus。啊？好嘛，當白啦，你又真立斷褲，所以哦，該廟下龍你做你立，那你立到365日年有苦啊。佢緊立𠊎佢健康啊，kawan。你緊立𠊎佢健康啊，啊？像講這時你廟下龍無个，該个maunya無喊𠊎當白啦。不再分你看，你曉寄鐳分𠊎，𠊎當白啦，甲你死死啊！因為你恁樣開恁樣啊，毋怕你兜眾人聽啊！呀，你日做日接毋愛講垃圾話啊！呀，𠊎向上桌啊，𠊎拜拜二先，𠊎講垃圾話。呀，𠊎係會翻天你个，kawan。佢講佢無講喊𠊎當白啦，不再分看啊！呀，這東西打開來分𠊎看啊！𠊎當白啦面嘴啊！Kawan，𠊎，你過毋到你7月半啊，該暗晡，本來7月半就破百咩帶去，𠊎本打頭錯咧。𠊎講這話咧，係廟下龍講佢無，無喊𠊎不再分看啊咧，大家。毋怕這數破百咩7月半个鬼靈靈啊！呀，帶𠊎當白啦去。係𠊎無，係廟下龍，無樣講話子啊。係有樣講話，這數破百咩，都帶你廟下龍去啊。你日7月15啊，你翹頭白公咧，聽靈靈啊，做得靈靈，做得靈靈啊，呀，嘴惡你別擔啊。過你300你多少咧？講來騙出這个事情了啊。呀，分佢打到為啥你記得啦？直接為啥咧？你記得啦？呀，每日，叫你去來个妹啊，送玻璃又暗巴拉个，三廟下龍个鐳咧，你看，還有，咋咋醫院肚睡啊，沒得到，跌下暗，到醫院肚睡啊。呀，𠊎可以看一隻國家个話。Tetap juga kayak maunya nah. Nah, 𠊎講分阿爸聽呢，kawan。無maunya。你兜阿姊台灣鄉講分𠊎Tampalak位啊。咩，𠊎傳若位了，傳若位itu𠊎biasa langsung terang-terang講，等𠊎去傳若位啊，你講𠊎毋愛管𠊎傳若位啊。應該个，𠊎毋tipu若，毋騙術若。啊，除非𠊎拿若位啊，買頭買尾無好看啊。買幾百東西無好看，itu𠊎騙若位。𠊎tipu若位。啊？還你兜送人去，送人去講自家tipu个位，你兜壞人，壞忒不平个，該你兜送人去，贏人去，video來人去，佢講騙你兜啥位，樣般騙騙法，你是到攏去个講个，樣般騙法啊？video切切來騙切切，啊，樣般騙法？你兜suka分𠊎Tampalak位用來講，tetap有个maunya，變有个，有个maunya，ada maunya。毋好講seolah-olah Tampalak騙若位，過來打電話討位了，你个个。無係𠊎Tampalak等到你兜个咯，tetap有个sebab ya. Pasti ada sebabnya. Kalau ndak ada sebabnya, nggak mungkin mereka kirim duit ke buat saya，恁好心樣呢，分𠊎Tampalak位了，無愛。Ya, tolong 𠊎Tampalak恁好心了，itu nggak ada. Tetap itu kayak sebab ya.無sebab等到你个位。啊？什麼呢？蘇珊姐、爸爸姐、玉妹姐，ada maunya dikasih buat duit buat lakon, ngono. Tetap juga maunya lah. Ya, tetap juga. Paling kan mau kat nyong sama mesti yo kat kau sa chao. Menurut kita Tampalak, ate kita lui pun nyinggung itu ada. Paling mesti yo mai Tampalak saya tulis saya kat kita sen kan mau cak nying chao. Mau sen nying timo saya cho. Itu ada juga ke maunya juga, ya. Jika me turut dia kayak perintah 了。Ya, tetap nyong lo. Ya, 以前 tetap juga kayak ke maunya, ya. Sang hawe tap dia tap ka. Bunga Tampalak Sofi itu ada maunya, ya. Tapi nyong Tampalak直接打電話个，你都係用討鐳討鐳討鐳，一隻月討了出尾了，itu無人無食个，ya。Itu完全無人無食个，ya。Itu無人無食个。你兜男子呢啊，juga聽你恁多了咧，該會罷了。Ya，𠊎Tampalak毋講毋講咧。𠊎聽你恁多會無，會罷了。像你兜儕會合作分𠊎Tampalak，你講啦，你儕白帶白帶白，itu biasa个。Biasa白帶白啊，看𠊎Tampalak落落難啊，這下看到咧，這下幫持都ada。無講無，該Tampalak面嘴啊，這裡个兜儕鐳面嘴啊，毋得啊，有都同有，無都無。Tapi nyong10條个兜儕50-60條、40-50條了，itu無啊，ya。無你兜男子人天會天落去，都毋驚，ya。算到足足幾幾那，算了50-60條了了，也有啊，你聽真真啊，你兜阿妹阿妹阿姊聽真真了。Ya，就了，他講每隻月分𠊎鐳用了啊，每隻月啊，佢分𠊎四條、三條、兩條了哦，也有恁樣个該會罷，ya，也有恁樣會罷，ya，今日都講無出來ya，ya，每隻月有恁樣會罷就个，佢分𠊎三條、兩條鐳用了，咁無生事，你都用辦法樣講，你毋係講蘇珊夫咩？Bukan dari 蘇珊夫ya，咩，kawan。咩，cuman講用幾多儕个鐳啊，自家手機間可以拿來算，用幾多儕幾多鐳，用幾多儕幾多鐳，𠊎Tampalak。𠊎腦屎還恁靈啊，𠊎算分幾多儕聽咧，你莫講𠊎用花花姐，你用40-50條也有哦，用花姐，你用40-50條花姐，你幾會恁無聽啊？Ya，用花花姐，食飽打電話，佮花姐討鐳，佮花花姐討鐳，恁無聽，ya，恁無聽。花姐、妹姐、玉妹姐，每隻日子會分佢用藥酒，恁樣會啊？恁樣會化咧，藥酒啊，大家啊，恁無通啊會啊。Tadi你都，你會化咧，恁無通啊，𠊎淡薄啦咧，通你恁多了啊。那，每隻日子分佢會用啊，玉妹姐、花姐、妹姐啊，三隻。蘇珊姐，四隻，每隻日子分佢會用藥酒哦。Ya. Sampai咧會化kan? Sampai咧會化，苗龍咩先出去咯，該本日就摘下咯。Ya，八點八分九馬龍，加个來排下kan就先。就先出去下kan。𠊎先問你等多隻姐咧，姐，你有去打工咧，你都會分你家山都講啊。過去天，𠊎算分你有啥聽無啊？Jadi semenjak這个masalah，ya，大家，你打電分苗龍之前，苗龍就講了个，食飽打電話，佮阿姐借鐳討鐳，你个媽，你淡薄啦，打了分了香港阿姐，台灣阿姐，ya，幾十條了，就是个，ya，𠊎做麼聽到恁毋得。剛剛sebelum memang terjadi，𠊎就該聽了恁多了啊。聽了恁多了呢，男子人呢，TikTok愛講，Facebook愛講了。Sebelum呢，乜masalah memang terjadi kan，𠊎吂佮咧把仔當日到之前，係masalah个生死。從未來𠊎未試過遇到，恁樣个，𠊎毋知吧。從後背啲𠊎未試過遇到，係死嘎啦嘎啦，遇到啥爬上來，爬上來𠊎來咯，係相吵咯，上來相吵个生死咯，啊，買面油買面膏个咯，sampai𠊎認，比如有啥个，比如遇到啥个罪啊，啦巴啦打無遇到啥个罪啊。Ya, dinentang oleh Baja Hitam. Ya, dinentang oleh Baja Hitam. 你淡薄啦，就毋中意毋歡喜，你咪好來撿這个地公廟裡，𠊎等你來拿來个旅遊啫。Ya, 搞咧廟下生死kan，買面膏个，臨時買面膏生死kan，恁樣个生死。Oleh keduanya，花姐，上Baja Hitam个咧，意思，毋好佮佢兜啥相吵吧，你个个，ya，啊，又佮廟下龍日日到日日，啊，花姐就叫上啊啦，意思。其實我啦，我啦，特特，你就花姐幫𠊎咯，恁樣咯。第二，个當頭，當頭，𠊎講个當頭masalah。當頭masalah。你廟下龍日玉妹，你日玉妹這兩姊妹，你咧台灣啊這兩姊妹，講佢上高幫上去啊。咁你廟下龍引起來事情，引起來事情，啊？啊？引起來事情，jadi posisi佢兜啥都上轉𠊎啦。拗來拗去，拗來拗去，拗來拗去就又搭到，又搭到阿龍親啊。阿龍親都，你搭到轉都幫廟下龍啦。啊，你廟下龍送寶，龍會買阿龍親殺𠊎kan？啊？龍會，龍會買阿龍親殺𠊎，殺花姐，殺玉妹姐，對吧？Kan恁樣terjadi，sebelum吂佮Baja Hitam个生死kan。𠊎講這个例咧，大家，每日都啥巴當个，selalu該花姐鐳，該玉妹姐鐳，該妹姐鐳，該蘇珊姐鐳。呀，𠊎當巴拉無。我是講个無，講該个都啥鐳呀，佢都毋得。呀，𠊎都感覺講吧。過來terjadi咧，𠊎本人能當个男子人啊。𠊎去了地公廟尋Baja Hitam之前，𠊎無搣到你兜啥生死，𠊎毋可能去尋人啊。過來毋會sampai terjadi咧，花姐燒出米鐳，賠米鐳。該賠米鐳生死咧，也毋係花姐賠手啊。記得，記得哇，大家，你兜啥講話咧，講正話啊。毋係單儕花姐難受啊，kawan。啊，該15條，你兜啥也係花姐出手啊。花姐出手賠這15條米鐳。這都無通。麼儕講這係毋著花姐出手了咧。啊？愛記得記得啊！啊，你也會聽話啊？你係毋著花姐出手啊？你也會聽話啊？Sampai你都跌到會使咯，快面對花姐出手咯。啊，sampai這，sampai這，講花姐出手，你知得係毋著，𠊎淡薄仔開咪鐳。𠊎聽到，𠊎單單逐擺，就會到若媽，padahal這係毋著鐳，開咪鐳，該毋係花姐出手。啊，你會聽話啊？你都啥跌到會立出來啊，吵起來啊。啊，到你大家會立个吵起來kan。𠊎淡薄仔，你為到𠊎開鐳，𠊎還咪鐳，𠊎kan知咯，𠊎 terima masa 鐳很多啊。係吧？𠊎 terima 這 masa 鐳很多，𠊎 terima 花姐10條，花姐出10條。啊，玉妹姐，佢7條半分𠊎，該出了該2條半，buat又買這買該買金花吧分𠊎。15條，充該2條半咯，啊，分人做手鬼个淡薄仔。玉妹姐佢7條半，玉妹姐佢分𠊎7條半，花姐佢10條。做麼个搭到花姐南秋里做鐳啊？啊？係吧？Tapi毋好講𠊎淡薄仔害你兜儕出鐳喎。你事情無你兜順利了，𠊎淡薄仔無害人啊。毋會害你兜儕出鐳啊。係吧？係講你事情無你兜搣起來啊，𠊎毋會害花姐出鐳啊，害這15條鐳。話講个該花姐鐳，三四十條啊，花姐。佢兜幾擺嘴啊，𠊎試問花姐啊，花姐，𠊎淡薄仔有用了鐳三四十條無？呀，10條開咪鐳。55條花姐。你牙齒，花姐分𠊎5條，講𠊎無咁嚴啊。Sampai啊，龍天奧你付牙齒啊？啊。花姐分𠊎5條，開咪鐳10條，15條。做新民生，花姐分𠊎1條，16條，就掉緊分入去啊。毋識寄鐳分淡薄仔。呀，就掉緊分入去了，你5頓50頓了，無寄分𠊎淡薄仔，只拿分佢分人又食下，前年打電分花姐討鐳了，人又个又食下了。呀，你是哪分了？人又食下了，你莫笑。呀，𠊎先問出來啊，你30零條會來對啊？呀，過來个咪鐳南秋花姐南秋了啊，tapi你都無搭到玉妹姐个名啊。呀，玉妹姐，毋知得生死，𠊎淡薄仔要求佢，玉妹姐𠊎買到生死開咪鐳，真知把家个擔難當𠊎，去濟公廟个。你淡薄仔，像中意廟、濟公廟个人个，該位。呀，tapi你生死較明啊个，你都會拍包位，搭拍包位買晒，該你都啥生死。呀，sampai打幫阿命，屋裡上就上下來，白相炒賣麵，賣麵糕，該masalah了。啊？無所謂啦，將啊淡薄仔害你兜阿姊樣啊，毋正路做人咯。講話咧，毋正啊，毋中意講話啊，樣講啊，也真係淡薄仔，乜生死，𠊎花姐開咪鐳，𠊎玉妹姐開咪鐳，毋好樣講話。毋好樣講話啊，sampai你兜男仔人在傳咯，你兜甲麼儕講，該你兜啥生死。啊，𠊎淡薄仔聽到毋比啊，呀媽，你兜多浪費米鐳來講，你把後背傳啊。講花姐南秋了，15條到花姐南秋，花姐自家心比心來講，做人呀，你分𠊎10條牌面對，你毋會借7條半。剛剛terima，有，selain別儕人呢無terima了呀。Selain別儕人呢無terima。爸姐，佮玉妹姐，玉妹姐出7條半，爸姐出10條。Tapi爸姐南條个15條，佢都無个生勢了，朋友間，你兜儕講無錢了呀。呀，你兜講無愛錢點來？你問得清楚terima都有人啊，買米啊，哪一把的呀？無亂在講話啊。第二把這班分𠊎5條呀，係無啊？啊，夠好啊。第三，6月初6，𠊎係民生，花姐買香紙燭、蠟燭，出1條鐳。呀，selain無了，大家講，講啊，每隻月打電話分佮花姐討鐳了啊。每隻月啊，𠊎佮花姐討鐳啊。該尾來尾啊，花姐啊，每隻月都打電話佮你討鐳無？你去tolong恁樣个對吧？你每隻月寄分𠊎鐳啊，算來𠊎計呢，淡薄啦，都緊分你計，你鐳都緊分有20零條啊。哪算个都打龍手指哪算啊？一隻月要寄2條半了啊。你記得記得啊，你都生啊，講話个，毋好看𠊎淡薄啦，毋會生毋會哭啊。𠊎都緊分你啊，毋會開生死啊，2萬個人都緊呢，𠊎殺你兜了。𠊎都會殺佢兜了，𠊎打出來了，你生死啊。當你都傳歪講話了，無想毋好單單認出名，講到自家就恁靚，啊。啊，淡薄啦，用妹姐鐳，有，無講無啊，都騙人个啊，妹姐，分𠊎多少鐳有，蘇珊姐，分淡薄啦多少鐳有。你，𠊎淡薄啦，有三個鐳个話，𠊎都講會中七个。𠊎都未唱个到咧，無selamat咧，係用𠊎人鐳咧，免錢人呢。這大多數會講自家，𠊎用花姐鐳有，用玉妹姐鐳有，啊，用𠊎啊，妹姐鐳有，用啊，蘇珊姐鐳有，佢都有爸爸个，kawan，啊。佢還有用啊，台灣阿姐个阿姐鐳有，台灣阿姐咧，有，啊，用啊，陳六姐鐳有，陳六姐biasa有三多少500，來上九種Kalimantan啊，300、500，有中文淡薄啦，佢都有，呀，蘇珊姐上下，有買上姐買節目，有幫錢人呢，多少300、500，有分淡薄啦，有。啊，喊𠊎淡薄送鐳去醫院了，分老人鐳了，買米分老人了，佢都有𠊎淡薄啦，得个鐳有了，300、500，也無講無呀，無都淡薄啦，幾百塊啊。呀，做人都愛食力啊。呀，用買沙鐳，搭搭有啊。啊，呀，Sonia丹姐有，Sonia丹姐有你看有，Pantini姐有，𠊎搞Facebook memang得恁多鐳个，jadi佢都使一一𠊎淡薄啦。啊，有，jadi 2萬人。呀，你也使，你都看得到哎。林小小姐有，林小小姐biasa分𠊎300、200个都有。啊，毋怕，𠊎淡薄無个阿爸阿大娘呀，林小小姐毋怕聽。啊？係吧？你還有隻台灣阿姐，啊？有，哈？𠊎用个一條兩條，一條兩條，佢都有。啊，tapi不再分佢看都無个啊，kawan。你記得記得啦，係吧？啊，台灣阿姐長腳菜，哦，搞腳菜真个呀。分淡薄啦，300、200，一條，一條兩條，佢都有。朋友家，selain玉妹姐，四毛點點，都玉妹姐啊。你記得記得啦，呀。過來你幾擺死辣風呢，𠊎 Tampalak呢，無用若鐳，tapi你打分𠊎細寶都有，呀，幾擺死辣風呢。這會呢，呀，你講𠊎該若鐳了，佢都毋對啊。你記得記得啊。去搭恁300千呢，搭話仔來啊。分𠊎細寶，毋分𠊎 Tampalak。死辣風呢。有，𠊎講會尋人呢，食恁啲啊，死辣風，分𠊎 Tampalak細寶300千。搭話仔來，話仔，kebetulan 3月轉來家己啊。啊，話仔 sekalian 下山就用了。話仔分𠊎細寶300，死辣風分𠊎細寶300。呀，有。Selain無了啊，死辣風。呀，你莫講無个東西了，佢都有就有，無就無。呀，話仔還生，話仔毋會死。呀，死辣風呢，有就有，無就無。Tapi用分𠊎 Tampalak，來問你用了打電話給你，叫佢討佢都講無个。你記得記得啦，死辣風呢。𠊎開牌了，apa adanya，講啊。啊，過去第二了，𠊎無佮你死辣風打電話叫佢了。你記得个。過來你Santo Agung啊，啊，你近近呢，左右有3隻禮拜啊，你說新人會贏噻，佢發新人會，發新人會怕你爸下驚死哦，該麼日子？多久啊？講佢人家新人會啊。會說講啊，啊，會講你來巴生來尋𠊎啊，𠊎alamat啊，你啊，都Santo Agung啊，佮𠊎討戶口，Tampalak高樣，老麥問佢都麼个，你戶口寄過來，你去，做麼寄戶口會分你？毋係生事，你bantu个阿姊無啊？𠊎來份親人發个，一二。親人發个字，𠊎先攞佢bantu親人發个呀，个字。啊，煞行啊，該攏一來無轉去，無福氣人轉咯，親人發个無福氣人轉咯。Jadi佢討戶口，Santo Agung討戶口，佮討戶口。你討𠊎戶口嘛，看你bantu个字，無𠊎免拿筆來寫咯。Santo Agung个啦，𠊎攞佢bantu親人發个字啊。Nanti nyata-nyata毋係，毋係kan？毋係用Tampalak，𠊎免bantu个字喲。𠊎二三百千分一細寶。Santo Agung呀，Tampalak無佮你討啊。Tampalak無佮你討啊。𠊎都bongkar，都bongkar，還𠊎用麼个沙哩吹Facebook都有到啊。你都無，也無tutup這个rahasia。𠊎bongkar啊。啊？係啊？啊，𠊎bongkar apa adanya。你死辣風了。話仔轉來之前，啊，你佮話仔兩儕，分300、300，分𠊎細个kan。Tapi分𠊎Tampalak都無啦，恁樣講啦。Tapi kan，你有啥無想𠊎Tampalak啊？你講𠊎Tampalak，該你多少，你了𠊎上下堂好先啊啦。啊，從該位Santo Agung，你看，入親人發一字，該段時間啊，angkat kebetulan來無轉來哈。親人發一字，先生，左右先生一日啊。啊，你Santo Agung，你離開數，你離開數，轉來啊，轉屋下底，啊，就打電話分𠊎嘛。討戶口啊，𠊎攞佢bantu了，親人發一字，吂知我就，係有用有用呀，討戶口。佢分300千分𠊎細寶，𠊎乜感謝佢咯。啊，分細寶買食咯，乜感謝佢，暗暝行啊都食bakso啊。該之前Santo Agung个鐳哦，帶細寶食bakso，makan，makan bakso。你記得，記得Santo Agung呀，自家講話都無辦法个。用蘇珊姐鐳，蘇珊姑鐳，也有啊。啊，用蘇珊姑鐳，有。蘇珊姑鐳會用來最多个。用妹姐鐳，有。啊，妹姐台灣个，老擺多種人姐鐳，有。花姐鐳，有。無講無，全部無講無，好啊。花姐鐳字𠊎Tampalak用緊16條啊。𠊎算你來啊，包開米个。16條鐳分Tampalak用个啦，一分𠊎係五條。啊，發財聽真真啊，𠊎用了鐳啊。啊，kawan無講，無去到40零條个，恁無生。開20條。𠊎去五條，阿龍先聽真真呢。𠊎去五條，外邊聽真真。𠊎去五條。𠊎去啊，發財sponsor个五條。做新民生一條，開20條，16條。聽真真啊！做新民生一條發財，花花香港，啊，一條。𠊎去五條，開20條。啊，開尾，開尾你用麼个出10條半？發財出10條，該兩條半係啥个？買了金花了，哩哩該該，啊，哩哩該該了，啊，買了金花，哩哩該該兩條半間，啊，係啥？分𠊎淡薄仔做做會。驚怕警察了用鐳了啊，哎，拿包分警察，ternyata毋係鐳。Ternyata警察毋敢領啊，鐳一隻都毋敢。毋敢撿啊，拍包。啊，𠊎驚愛受鬼了啊，嚇死了，哩該該啊，隻毋敢敢。啊，𠊎毋講叫啥个哦，啊，分淡薄啦。自家講話忠直个kawan，毋好講，啥你兜啥男子人講話了，毋係講話个男子了，敢恁樣。啊，講到花姐男老手，佢都恁樣，淡薄仔改出花姐，你40零條啊，花姐你聽真真个大改，你40零條。啊，𠊎來邊來甲花姐借鐳，𠊎當中terang-terang makan，樣𠊎會後背打電話呀。該你都啥會恁恁無人比啊？啊？點講呢？無去計較佢个，紅燒金飯啊，該買兩下，𠊎買兩下，𠊎買兩下，該𠊎驚叫佢，你買這幾條，淡薄仔，你開15條，𠊎買幾，花姐寄10條，𠊎寄10條半分你哦，原來咧，該價四十呢，該你又買蠟燭，用幾燭，紅燒了，買了買加。寄了分𠊎，呀，自家講話忠直个kawan，毋好講騙人啊，騙人啊，生你兜个TikTok、Facebook都拗出來了，生拗个無落腦个，哎，𠊎淡薄仔痴線痴，單儕來開牌出來了，啊，buat你兜男子人啊，曉sadar啊。啊，花姐比𠊎過有鐳出過多了，樣啊啦。啊，這事情自家也搞出來个，啊，也毋係淡薄仔。你呢，也毋係來淡薄仔，乜出生世間毋正。淡薄仔你袂去出心機了，哩哩該該，事情間同你兜儕來个，無同你兜儕來，𠊎袂分人能當當，𠊎袂去尋人，𠊎分人能當超強打咯。Kawan，該講𠊎淡薄仔害你兜儕出來。當𠊎你機會，你跳到都無通。你講𠊎淡薄仔害你兜儕，你兜儕笑到毋出來，事情你兜儕搣出來，相吵相拗間。𠊎聽哦，你會恁無聽个，會點點來𠊎講𠊎害你兜阿姐，你兜阿姐就出來。啊，你兜相吵相拗了，sampai能當𠊎，𠊎男你兜儕保障，𠊎係講你兜淡薄仔先啊。分人踢個老包，他們可憐啊，真是啊，被半包錢不卡个啊。𠊎會落暗間打死人呢，𠊎細個半包錢嘛啥樣？你兜出到一條鐳出過係講同𠊎講啊。Iyo, kami啊。你要去擺廟咯？包風扇个鬼什麼喲？啊，你每人个捧啊，買幾擺？哎，啊，佢今年Tampalak kawan，你今日你看啊，你知，你agak kemah ini。 Bukan deh. 有無，有無，有農業，有無，你知嘛？係吧？不要弄哎，你弄哎，你弄弄哎，你還在短褲用嘣嘣嘣嘣的幾百毛來啊。啊？不要弄哎，你短褲毛洗，沒在。啊？哎，哎，我不要開。啊？你有白安開嗎？沒？開？開個沒有弄，弄我白開哇？啊？開了啊，阿妹。啊，因為咱位樣烏水烏水个，沒有弄，年年水人烏沒在，莫，莫特別愛看到啊，妹啊。7月半个鬼馬來个阮，來7月半个鬼馬，像我就知个阮，會看在啊。咦，7月半个鬼馬落熱鬼啊！呀，會看在啊呐，吂死都像鬼哦，這個，你這個咧，手破白面面手面面面腳个咧，啊，啊，人當真棒哦，7月半个鬼馬，啊，啊，啊，誒，幹嘛咯？做麼？你莫立啊，啊。沒有弄一個圈圈呢，沒有弄，啊，沒有弄哎。啊，剛圈下去給我弄啊，圈下去啊，平下去給我弄。誒，搞下嘴，五硬咪嘴，你搞下嘴，五硬有嘛弄咪嘴你啊？啊，啊，你莫搞下嘴，五硬咪好，你，啊？哎喲，沒弄啊。來來，哎，叫我弄Tampalak，立你短褲了，哎，立你短，哎，立你短褲沒有？哎，立就來，立立立立，立叫我弄，咦，咦，立來立來，咦，哈哈哈，咦，咦，我，我驚啊，立我短褲，咦，啊。你都無笑，毋使kawan。拜拜。立个啊，个啊，感覺个，你敢立？失敗呢？老外，老外，阿威，老外，老外，不要老外，啊，不要，不要，巴拉，你買張三百了，你啊，巴拉巴拉啦，不用張來了。做當來不用張，300無騙你，幹嘛咯？啊，立个，無立你，巴拉阿伯你，啊。你錢來啊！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 買，只有阿生阿苗啊，才過你啊！啊！哎呀！哎！啊！啊！苗了！咦！哈哈哈哈！咦！啊！扶扶𠊎，扶𠊎，苗龍扶𠊎。咦呀，咦，咦，咦，苗龍，咦，啊，苗龍，苗龍，哎呀，哎，高安苗龍，苗龍，哎，苗龍，哎，苗龍，苗龍，哎呀，哎，苗龍啊，佢扶𠊎干啊，佢扶𠊎干啊，佢苗龍，哎，干啊，啊。面同𠊎啊，佢還扶𠊎啊，人啊，你為做哪呢，Tampalak做个，毋甘願，毋甘願死啊，有麼咯，有麼咯，你哦，人哦。你人哦，𠊎人都無該講了，恁樣，你都Tampalak，人Tampalak你知道，你係想你个大家，你講个理由啊，先跟你講，你Tampalak無啦？你曉得啊？毋係，Tampalak，我小聲啊，無再有看，無再有看。Tampalak無再話，你就念。你罵親人廢，罵親人廢，條呀。佢無罵，佢罵親人廢哦。沒話咯，你無罵親人廢。對𠊎先，對𠊎先。𠊎幾擺你對𠊎Tampalak，對𠊎Tampalak，無罵親人廢，親人廢無得啦。親人廢無麼个啊，來來來來。來來來來。呀，無罵親人廢啊，你無罵親人廢啊，你無罵親人廢啊，你對Tampalak先啊。哎，你看，你罵親人廢哦。你看，就恁樣哦。 面皮薄个人啊，了，毋知小禮啊。 佢罵親人廢啊。 你頭也食飽到台灣啊，這，佢敢先，花姐係媽媽angkat到佢講，佢媽媽angkat到，佢花花姐。 你看，佢罵親人廢哦。哎喲，妙啊咯，你來幾擺面呢？你無多攏先了，呀？你無多攏先了，叫𠊎做你了。你無意思啊！你知𠊎Tampalak鬧你，你扶𠊎哩哩啦。𠊎佮你無婚姻無感情哇。你弄斷褲擸𠊎，妙咯。呀，莫幾擺分你打理到啊。呀，𠊎佮麼儕食哩？看你叫馬龍莫死，點知嘛？呀，佢到香港阿姐，台灣阿姐會分𠊎鐳，看你莫死啊，佢佮你食。佢食分𠊎啊，你來買大學畢，妙咯。啊，你來買大學畢啊？呀，剛剛都弄慘慘你啊，呀，你接毋你講了，你無拿个咧政府鐳了，政府鐳了，拿來用人啊，你都合你老公嘎嘎不平呢，嘎嘎東風啊，嘎你老公真正東風你就知了，你聽，叫馬龍哎，真知嘛？你老公呢，真正大東風你就知了。有姐，有多母，你這是，你都靚个面哦，各位，呀，你看个人當靚面，來來來來，但來去啊，姐，呀，有馬龍真正个姐，莫騙你騙了，啊，這面呢，嚴重姐，呀。啊，恁仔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 。仔，仔，仔，仔。啊，叫麼个緊張个仔，你呢，莫搞錯啦。啊，先。啊，這馬，這馬，這叫嚴重上了。搞完。恁仔，恁仔。在，在，在，在。你試看這面啊，有這面嘛門禁啊，有咯。你咧，無愛你這面你試看看了呢，應當係在無騙你啊。啊，搞完，像表演這樣呢。啊，你係當看咧，像該出書無啊，咩無啊，有影吂死啦个咧，七月半个鬼。啊，叫這毋騙你，呀。啊，故所以咧，廟下弄咧，你都啥講話咧，朋友啊。啊，會記得記得咧，該陣暗暝會出去咧，佢會立出去會罵人咧，佢都發大。呀，反正你都啥講話，交給你都朋友啊，啊，講話7點來啊，你也半半日个在咧，你廟下弄咧，都每人啊，每人啊咧，恁多生事啊，你都正辦到來，啊，立出去。啊，故所以你兜朋友家記得記得，啊，廟弄，你係講贏个面啊，無贏走，無頭簡單啊，無意思个啊，啊，各位，有無？無贏撇糖个，認𠊎都認𠊎哇，點呢？認Tampalak，毋敢認錯啊。哎喲，真真个，無分你苗龍咧，𠊎摎你斷褲啊，苗龍咧，哎，來來來。哎，𠊎promosi你不到八个嗎？啊？苗龍哎，𠊎promosi你不到八个嗎？啊，哎喲，真真个，苗下龍，苗下龍，啊。啊。哎，無今日啦，乜幾擺苗龍無做，今日今日了。家陣做你kaleng-kaleng个，啊？Kaleng-kaleng个你，今日哇？啊？無今日，苗下龍，真真个乜tolong，行路，七八九十，啊。你落月鬼時間先做你，陳你啊，陳你啊，啊，陳苗龍那個啊，幾擺啊，陳埋个，七月半个，頭了手破把咩，紅个吼，頭紅个老死分你，啊，來。恁靚是哪講嘛，我攏是毋著啊，該面了會畢業啊。小剛咩吼，你還有面，你看等下看啊，你無本事看啊，kawan，該下背放个像恁blank啊，blank啊啦，反正叫阿基無咩好用，無咩得啦，呀，你就該fly忒細樣啦，啊，你分明啊？啊，哎喲，苗龍做人啊咧，故所以你啊，你種嘴咧，莫幾擺Facebook都你寫到，聽个朋友講，聽个朋友講，白馬揸鐳幾十條，幾十條。啊，你兜男仔人行到都把到還有50步啊，你你个个，𠊎出苦打出嘴講，𠊎都總把打出嘴，𠊎最毋會騙人个，騙人一都有罪啊。啊，故所自家無加鹽加米加，加了無？有用嘛揸鐳，有用都有用，無用都無用，無用都恁多講都多多講你个路線。呀，自家也無尋名牌，尋風扇，尋名字，在咧Facebook，在咧Facebook做東西啊，在咧media sosial咧，無人尋名牌，尋風扇，尋名字，無恁多講都恁多，更無通。呀，𠊎老實咁樣講吧，係該下都跟𠊎用啊蘇珊姐都最使用刀，刀路刀。呀，𠊎咁樣講吧，蘇珊姐，我而家老妹台灣个了咧，佢都Tampalak用佢兩姊妹都用刀，tapi佢都殺，本來𠊎Tampalak佢都殺親人。呀，毋會講，哎，時辰過樣，當然，你知該該，你看呢？佢都殺親人，又分Tampalak，都又分Tampalak，無分都無分。自己都殺講，𠊎都單殺都毋會講咯，嘛殺分个鐳用个，kawan，呀，啊，Tampalak花姐又分你个鐳無？走，又又啦，又講毋係講無，係無啦？又咩講無啦？又，又又又，呀。Itu自家講話apa adanya。毋講無，哦，無了，itu bangsat咯。恁munafik啊。講話恁munafik，還無bangsat咧。Bangsat啊，munafik。啊。像biasa𠊎走佢都sama朋友了。有啊，𠊎又打分花姐，花姐你講𠊎講講，無忙行Tampalak。等𠊎花姐愛買份之前，𠊎會佮你講，𠊎會扣錢分你。𠊎會記錄，讓𠊎做𠊎飯啊，著啊，Tampalak。Itu apa adanya。就講話咧，當你你苗龍加鹽加米加到去，恁無通。從咧，Tampalak你用藍小小姐个鐳無？有，藍小小姐有分𠊎鐳用，有。啊？啊？啊？講啦，啊，𠊎敢敢講話，做藍小小姐，你分𠊎200、300，你都有，呀，啊，有个，有个，kalau𠊎無做，𠊎騙到耶穌，kawan，你都信主人間聽个，呀，𠊎其他鄉个人，𠊎講話都走出苦打出嘴走个，𠊎講𠊎騙你都啥無把定，𠊎騙到主耶穌啊，騙到耶穌咧，係吧？你都信主人間聽个，𠊎講个話。呀，你都以為，毋好講無。啊？你騙人个都無，有用山道阿公个鐳都無，山道阿公自己个鐳分𠊎300千，你騙騙个哈。恁樣佢辦到陳潤發个字，𠊎問佢係無，老實話啦。你可以問山道阿公係無？你辦到个字無？佢毋係，Tampalak毋係，樣啊，分你細貨。過來，我再來到屋下來，我到屋下裡邊啊。其實大部分係阿公啊，係阿公，𠊎到Tampalak屋裡个。你莫講恁多，你先講客氣，biasa你辦到多少來啊？啊，Tampalak咯，然後你每天無生理个。你係阿公我也愁啊，你啊，有啊？你搭我再拿个300kan，分細貨kan？啊？啊？啊？沒有咯，你無點點力啊，比上啊，你啊，你上剛才看那不多个咧。啊。沒有咯呢，你無點點做人細貨啊，來吧，你無細貨買幾擺。啊，你看那沒有咯，个來，你看世界買幾細擺个，你看啊，啊，你也都世界買幾細擺个啦。每日个買了，不幾擺了，菜了，个來了，看那買幾毋敢講啊。看到个買幾擺都毋敢講啊，你看啊，哈。啊，人个來幾擺香硬啊。啊，像个來再看，个來幾擺，像再像个牙齒樣，个來幾啊。像个牙齒啊，像个來幾，再像个來幾，面容硬硬樣子啊，係啊。啊，啊，啊，啊。啊，啊，樣啊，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 叫啊，叫啊，叫啊，樣啊，啊，電視機啊，啊，你無力嘛去剪去，你力嘛去剪無用啊。叫馬龍，你眼睛，呀，呀，啊，你看起來哦。哎，不要弄，也沒有，好，你過來，你過來。咦，咦，咦呀，溫度哎呀，哎，哎，你看，啥真苦累啊，啥真苦累，啥得溫度啊，食得真苦累咧，食得溫度咧，啊，讓我个細婆用去呢，袂用，變真苦錢个人去喏，咁真苦用个咧。咁真苦用个啊！啊，你看，你像自家个印尼人kan，自家印尼人細婆嘛樣樣嘛。你个妹个爸咧，都係分多多一多咧，啥真真苦咧，呀，食真苦咧，食到樣硬硬哈。啊，啥了，分多八隻愛咧，種樣細婆啊，渣渣啊，哈，渣渣咯，啊，啊。你看啊，呀，啊，真，真硬硬个啊，啊，你看啊，啊，啥了真苦，啥得到呀，啊，呀，啊，呀，啊，呀，電視機啊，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 啥了真，真苦，啥得分到啊，你阿媽，你阿爸，你阿妹咧，selalu香港都開始的，啊，騙真苦，用你，用你兩兄弟啊，你記得，記得，啊，啊，啊。騙真苦个意思啊，苗咯，無點點騙真苦哦。好好老公在在講長寬，長寬腳了啊，你个个啊，啊，欸，腳啊包个種種樣就很多啊，真苦人家沒頭菜，要玩，他們家來寫真，寫，寫真本真苦啊，寫本真苦了，到了真苦啊，到本真苦个爸老了，毋有做得事了，啊，欸，呀。喊佢來，喊佢來寫新聞政府啊，寫新聞个香港政府咧，香港政府乜接無佢个信咯，接無佢信呢，就selalu你係個人呢啥政府啊。你苗攏買鐳，無鐳个話，你無被騙啊。你拿个鐳拿出來咧，讓𠊎Tampalak呢，啊，𠊎乜講啊，啊，啥30號，30號个政府鐳得咧，佢拿出來讓。啊，你Facebook都讓啦，啊，1號、2號、3號咧，佢兩公婆鐳得到，恁就成2萬零銀。啊，佢這个Facebook都讓哇，你政府鐳，買藥鐳啊，買分你，分你苗攏買藥啊，鐳買狂藥啊，當你老公中風个吼。你無拿出來，問𠊎別人無？苗攏咧，你記得記得啦，呀咧。啊？記得記得啦。苗攏咧，做人做，做，做道理有个，自家講話， Kawan, 你當會得，一個月，𠊎都毋會把殺騙你，𠊎毋會加減加妹。Ya，有就有，山東阿公講無講出來，但別人啊，分你鐳是無白付，都會發出去分你細婆鐳，𠊎就使啊，kawan。加𠊎毋會加，你都啥講無个生事咧，加鹽加米，加蔥頭，加甜加味加鹽啊，𠊎就使出去。𠊎就使，故所以𠊎淡薄啦，就使𠊎做jujur咯，yang jujur itu gratis啊。Ya，每個都叫啥看到無意思，淡薄啦，𠊎後背分你鐳。你細婆鐳就使，無發啥淡薄啦，無真知知，𠊎就發啥，𠊎像那個零索起來，你發出去，terima kasih山東阿公分𠊎細婆300千。這咪毋好啊，冤冤啊，毋會。Ya，山東阿公，自家講話有七苦打七罪，啊，半日驚人知。Ya，𠊎也毋會講驚人家一定个淡薄啦。Ya，毋會驚。你都講話，該个人講。啊，呀，應該沒有弄打去打去打老大呀。啊，這可有多吧？佢講了啊，係毋啊，係講老老班長我睡目啊，12點1點啊，就破話咩去驚鬼啊，沒有弄驚鬼，就已經講出來。八王山个鬼多沒有弄，沒有弄欸。八王山个鬼多沒有弄。沒有弄，沒有弄，要，哎，要改弄來。來，然後啊，買白啊，買白啊，沒有弄不白啊，啊，哎呀，啊，來，讓佢，來，讓佢，按開哦，按開哦。咦，沒有弄，咦，沒有弄，真正个超級是毋去狂了，kawan。沒有弄，按開，按開，沒有弄，按開。哎，沒有弄，一擺打到順的沒哈？啊，看沒有弄白呢，看沒有弄白，沒有弄。你幾擺打到順啊？你聽，按走白啊。沒有弄，白白按走，沒有弄白按走用的，在。有走，沒有弄白啊。咦，你看咯。哎，咦，有走，沒有弄，你動掉。按走，啊，按走，你東西哦，你臭屁臭屁用，無身體呢，啊。按走，哼，叫這東西，每番無人幾擺幾隻，幾隻，人高墩高墩个，𠊎就biasa，每幾年个，甲啦，恁樣，自家樣平平，佢幾擺心用，高大高大樣个，毋平啊，去夾鳥下弄呀，啊，按走幾擺，啊，按走，啊，是吧？哼，你幾擺不要動。苗東super白咩尋你了，我你啊，你敢睡目啊？啊？你呀，香港月光亮啊，kawan。這心肝亂哦，初一十五啊，這心肝毋亂哈，啊？心肝亂了。嘛，凊彩香港个，有同無同，毋係知个，別部都使人打電本價格有，哇，實个淡薄啦了。你咪話攏因為幾擺，講咩人生擺，呀？大位無大講，講到恁多啊，你都啥政府人啊？咁嚴重，你世界其實啊，感覺到香港啊，這頭一頭四五十條啊。大尾無大講，苗龍。啊？苗龍super白咩尋你哦，苗龍。苗龍欸，你係蠻好睡目哦。𠊎係八寶山个尋你啊，呀，苗龍。喂。有啊，龍，啊哈，哈利哦，你喵哈，你莫使烏烏，霸王山前，有啊，龍，喂。啊，你驚啊哈？你驚係麼个？有啊，龍喂，啊？啊，老腦，盡管老腦，佢老腦，佢假了，無講講啊。啊。啊。有咯，你驚啊？無驚你啊。啊。有咯。明日當顧咪來拍佢咧。咪再來咯。有無呀？早前做幾年人个。Cemburu啊！你幾年哦，𠊎會得來拍這個啊，你也分你看。幾年哦，你會得呀？啊，朋友講咧。啊，你這啊，你看到你種个video咧，看到Tampalak个video咧，佢都千萬歲毋好搞。啊，𠊎知，你都使知啊，該苗啊，都看你个video啊，講。真嘛？我真是如此如此如此的冷漠，啦啦啦啦，啦啦啦。我真是多麼多啊，苗咯，幾多年買？哎，快點，快。啊？聽觀眾啊，講啊。Jadi你兜香港阿姐放電來咧，Tampalak無面你兜打對。𠊎也係講𠊎个咧。香港變細，台灣仔咧，台灣仔咧，恁細啊，𠊎也係講𠊎个咧。搞英國个，搞老爸个啦。有本事你𠊎無買娘，𠊎也係娘妹个咧，改都改啦，改太太來啦。啊。你分咩？啊？搞你分講來講來嘛，分印尼的嘛，無哎，kawan，𠊎也係講妹个咧。啊？哎呀，無分你，kawan，𠊎講妹都知的。啊？有咯。你慢好來啊。你呢，香港比賽Tampalak，無分你。毋得死，慢慢慢慢慢。𠊎也係講妹个咧啊。啊？恁細咧，恁細鐳，𠊎搞也係搞𠊎个咧。Ah, jarang oh dapat istri kayak Soso sangat mendukung suaminya di medsos mana. Kalau istrinya sangat, kalau istri saya ngeliat nge-live bisa kena sapu. Ya. Gitu ke 老公人老話來人，無人錯人啊。啊，總係用edit edit dia用格外个，無kan itu 𠊎兩儕kan有人知過个，𠊎edit啊，你無罵𠊎。Ya, edit了啊，𠊎基本佢啊，langsung基本kan外个，無看啊。啊？𠊎 langsung 基本kan外个，你看那個大笑啊，真歡喜啊。真歡喜啊，笑，本个小弟公把佢隻老婆來啊。Itu fakta, kawan. Fakta lo. Ya. 𠊎無騙你，可以開TikTok video分，驚𠊎Tampalak啦，咁video分有啥看啊？剛外个你把佢老婆分𠊎啊。Ya. 啊，ya. 𠊎無騙你个，𠊎你分你儕看啊，今日你分你儕看。啊，𠊎打好你儕莫走。開到，阮隻下邊開到。佢个隻下邊，這邊來，這來邊。阮隻，𠊎出去這下邊，金秋樣个，開𠊎个阿公呢，𠊎个咧，𠊎个阿公呢開到。Kawan，𠊎做个video咧。𠊎Tampalak有意見過，該个人呢，該个尖嘴了咧，佢都有意見過个，無意見个應該。啊，可做啲，𠊎做生事咧，佢都，這个人中人咧，本來用愛的，這關係啊，講𠊎兩儕尖，𠊎該个尖嘴啊，啊，還你廟下龍啊，乜幾擺𠊎都Tampalak看到，所以還用硬啊。啊，apalagi送會送分𠊎掉，𠊎都毋會。然後，啊，你啊，你種人，蠻好咯，無騙你，啊，啊，𠊎打人打人講話，無騙你，啊，啊，像人你呢，無分人念，啊。故所以你有唐人妹，𠊎無買靠，你都話這唐人真呢，毋怕人講啊，無買愛。𠊎也係講𠊎个咧，開煮个，啊，你都台灣阿妹、香港阿妹，毋需要驚Tampalak，Tampalak無面子，是毋是？也無面子，也無面子白掉。你記得記得啦，啊，無面子白掉，也無面子。阿妹，我說這個妹講，哎喲，𠊎，啊，𠊎死都毋會penasaran啊，kawan。他們呢？啊？你不用聽來啊？你們日日日日都聽講个陪个陪人，𠊎去陪醫生不秒鐘，3、4點，3、4點个陪人，當然無食，4點到3點个陪，𠊎是講你本人講生不，啊，嘛幾百分人講講，啊。咩啊？你廟下龍真山人人認毋到，人人人人不，你認Tampalak，認到不老少，不恁樣辦法認哦，認自家認到真山不老少。你罵人該罵人。哼。啊？你講masalah不在佢無看到啊，大家。我說這個袂罵客家兩了咧，因為到客家兩無報導分佢看，佢認到客家兩啊。你講啊，佢今日也打電話打到聽講分客家兩。呀，你困電話會歇到了，你困電話會買到張面了，你去打電話了，打分客家兩，八鋪客家兩暗接。哈，suka客家兩坐在看啊，廟龍啊。小家嘛廟龍，以前个樣人坐在看。啊？發大个話來講，佢會甲人打電話咧，佢甲人坐在看。該都廟龍都真實有影。Apalagi di pun jadi jangan lihat orang Tampalak profil來看呢。甲外國人真濟，佢壓力日日罵到天光。呀，kawan。啊，日日都罵到天光个。佢人人人都叫都認錯啊。佢麼个講無了啊，拔掉手了。還麻煩客家兩，biasa个客家兩啊，會客家兩。佢半年年佢，佢打電話，十八年沒有啊，該樣講就，該嘛，該樣講就。Ya，啊，該樣哦。Ya，佢打電話分客家兩十八年毋知啊。問佢也會歇到，困等也會買點麵，有用有用，你也看出來。啊，你講客家兩不在，你咪愛弄真真。你又打你都像台灣罵个古啊，就會，就會像个這，苗咯，弄苗咯，呀。像人老公喊人叫，又像人呀，用你古啊。恁無事。苗弄準了，你死毋死了，心肝亂哦。啊，佢一張是誰有聽講了，該差毋多佢分佢老公罵。差毋多啊，香港1點零、2點零啊，點半啊，佢分佢老公罵了。啊，罵了。Katanya 8 kali telepon tak diangkat apa.佢看出來話，tadi客家兩敢開个電話，該苗阿龍人哦，人哦客家兩。苗龍人哦客家兩，我說這個嘛，你妹在電視了，你認不到佢係考過客家兩。苗阿龍了係考過客家兩。呀，佢會罵你妹在了，台灣个啊，嘛無接。佢都認過客家兩个人認到，哦，有啥事？呀。啊，itu apa adanya，該苗龍唐人人啊，係考過客家兩。呀。問香港，問客家兩會買點麵了呢，考客家兩，都考毋到。考毋到我打緊間，點點會討嘴，討嘴看。啊？佢咪講怪客家兩咯，啊，像佢認講个認毋到kan。佢都講个，不再不會看嘛。恁樣呢。啊。了咯，你做。緊敢照佢話。苗阿龍你敢照無啊？你年8啊？年15啊？啊？佢單身過个日子啊？你苗阿龍全身打手分𠊎淡薄仔看，你講無？不能分𠊎看，扛个東西分𠊎看。呀，你敢照佢無啊？一下飛了，較多看人呢，剛剛討嘴看。你莫講無苗阿龍，自家心比心啊，像當打出來啦，做過打出來講無實話。呀，你日七日半日單身過日子，你都屬破百咩做真命啊？呀，天靈靈地靈啊，係講佢講拗講無个啊，交關。佢敢呢，實在毋安樂啊，實在佢都毋安樂，你也屬破百咩會尋佢啊？啊，你上個禮拜就幫咗咗，你毋好問𠊎，你問你苗阿龍生死，有無？你打電話打淡薄仔討嘴看，可能你不个東西分淡薄仔看，係佢講無咧。讓你敢照佢無啊？你日七日半啊，你無講老實話啊？啊，佢單身過个日子咧，七日半。啊，阿爸，佢你苗龍家鄉个人，香港家鄉个呀，拜天拜地人呢。你敢講無啊？呀，該暗七日半你了，佢單身過屬我咩啊？呀，家家種種去也無啊，尋你啊，老你走，帶你走。𠊎兩條上人來，對不對？上人毋得來，你大明星，大明星呢？還上𠊎來講到。Gimana ya? Ya, aku mau tanya客家兩。客家兩毋係講Facebook哦。300啦。哼，𠊎來恁貴來，無問題，分人送300，一條𠊎無分人送啊。啊，300千破是無買過啊。送下來个底下一條了啊，𠊎問。𠊎問𠊎了，你人本人上下擔任你嘴巴講壞𠊎。叫你起家了。 該Facebook有上，該TikTok也有上，Facebook上無看啊。 是南風淡薄啦，這個睇呀，這樣睇啊，無見到很甘願啊。啊？你把東啊，最像啊，農村个買幾擺，這些條樣老老吵吵樣个，蘇珊迪天講硬硬啲啊，農村姊妹講你个蘇珊迪天講出來，人家最這些條樣吵吵樣。啊，蘇珊迪天啊，啊，小林天啊，講你啊，講你啊，最這些真當這些條樣吵吵樣。呀，小林天講个啊。你把到淡薄啦，最近大條買東西。 老錢，三四年之間還錢無，應該800無還的。哎呀，800還的啊，你知。 Sing video lagi. Lagi patut apa ya? 苗龍，苗龍，佢做來呐，苗龍。啊，本來細個運打牌。𠊎就細個你啊，你咯，𠊎 Facebook个，𠊎以前啊，你聽聽个老大，你也下背個多个老大，𠊎來比較，啊，你樣袂得，搞出來，搞出來。你不講啊，不去過先，等佢冷靜翻來啦，哎，上加三幾樣个，看來寫手个，寫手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 。上加三幾樣个，說不話咩，一零零哦，啊，12點半哦，你前面廟下龍个咯。 哎。佢收个40條，愛共你半年收啊，半年，半年無个，也無个，也無 有，有，有。 無。 有，該隻有，該擔保啊有，擔保啊有了，擔保个老婆婆先。 無，無，無，無。有邊無有个，發明條無有个。啊，你隻有，你隻。 啊，叫有啊，啊，叫有。 你隻有，你隻有，你隻，隻有，隻。3200，你隻靠邊隻啦，你隻靠邊幾隻嘛？ 40條苗咯，來收，轉來收哦，本本拿出來。啊？無做牌啊？ 2017年啊，5年个時間啊，還啊，打理現在个咯。你个學生啊，你个想啊。 2017年个時間啊。 無講笑。啊，你个過節發个話，過節發，發，我這得5萬噸个啊。 哎。 8月半个啊，哎呀，1年了啊。我來過掉了啊。 真過節了，應該嘛。 你都去年，去年，去年个吧？ 哎，去年300、300、300，沒吧？ 過節个吧？300、300、300、300、300。 過節啊，過節。我27號、23號个。要打大清早，今年。 苗龍，你本來累了，先不會想你的，你莫你回來。 你。那就這咩？ 啊？ 你跟你叫死，死我咩？死个嘛，死个咩？ 別想啊，苗，你的。 你都打了。你還在2010，啊。別話你2027年。 啊，corona啊，你看你啊。苗龍，你自己有啥收啊？苗龍了，你講佢一條鐳了，全部你的啦。 你結果啊，該，該波啊，沒想，該現在該靠天公會啊，該个公會啊。 啊。 感謝你厲害。 啊，感謝你厲害啦，啊，一條鐳了，啊，搞下去啊，苗龍了。啊，呀。啊，你食了了，啊，你食了，啊。啊。啊，呀，了啦，啊，叫我弄啦，你看真真了，你，呀。啊，你啊，你啊，知道了，你看你弄了，你講个便宜了，千萬按，有按上个，啊，了了了，呀，苗龍，呀，啊，啊，你聽啦，啊，日本个啦，無用這鐳啦，啊，300、300、300啦，無用，啊，過節个啦，啊，不要，啊，你啊，啊，你啦，啊，你還有做雲南个鐳啊，你啊，啊，你啊，啊，哈，300過節鐳了，你个了，啊，了了了，無用了，日本个無用。啊，萬國鐳了啊，無用了。啊，你看人家先，你看人家先，啊，恁多日本个無用啊，你咩？啊，你咩？Jadi你記得記得啦，無用做人呢，愛做隻理啊，啊，全部係啦，你打打日本个無用。啊，你愛記得記得死忒个人了咧，你記得記得啦，無用你無講話咧。講話亂晒來啊！恁多个相，恁多个相啊，相你个無用咧。啊，記得記得啦，你阿媽愛轉來收鐳，收你40條，𠊎帶你去。啊，買提門堂个，該你日出來，你帶佢去頭轉了。啊。啊，你記得記得啦。騙人，無salah嘛啦。真擺般呢。天父个相啊，tampalak koleksi啊，kawan。基本masa masa masa鐳，masa terima个鐳，𠊎拿koleksi。哎，啊。你無啊，攏記得記得啦。40條。𠊎說你呢，itu apa adanya。你念哦，𠊎因為到𠊎毋會terima若鐳，毋敢接受若鐳哈，你結婚念𠊎了啊，結婚愛𠊎了，𠊎毋敢。你來打電話，愛討債官啊，你兩萬銀，你做善事都念哦𠊎啊。 你想不到。你阿爸這個，跟阿公个，姐姐。 你來看到沒有？啊，你那打電話分人，有面都看毋得。你兩萬銀有接受个話，你該看哦，你莫想。你是到看啊？朋友，啊？朋友啊，你是到看个面啊？啊？哎喲，啊？索尼王，呀，你該看到索尼王，你兩萬銀tampalak了硬，係仔哦，啊，啊，叫仔啊tampalak，你兩萬銀tampalak有硬呢啲的，不再不看啊，大姐个，你有硬啊沒有？啊，你都在有硬麼呢？啊？叫呀嘛，比較較一下笑啊，你看个面，哼，叫嘛，不講啊，有面。你是按照看到掉呀嘛，師傅啊，師傅，你該看个面，哎喲，掉个嘛，做白个呀，呀嘛，你三生个，才真做三生掉你个彎，你行做用技術，你行好做用技術誒，差真做，你要啥个不有百年貴手啊，你啊這，你要啥，有買豬頭無吼？啊？有人嘛，是那班的是我把妹呀。啊？七月半个叔婆伯姆，你看到？啊，搞大啊，搞完，忙死都像鬼。哈？咩，就係，上條理啊，行七，行做七个啊。𠊎付豬頭𠊎買去啊。𠊎買乜嘢？𠊎係用豬頭嘛吼，豬手豬腳，豬頭咧，就應該買个啊。你付三生條理咧，你要係做七月八个嘛吼，像豬手豬手腳頭咧。然後那個人，啊，3000盾，3000盾，3000盾，印尼3000盾。拿來人還有咧，豬頭、豬手、豬腳。你了啥錢？四股之前啊，就你辦，愛無好，愛無好。你看豬頭，愛搶到个豬頭啊，豬頭啊。𠊎搶無了豬頭，你有啥？愛買無了，各位。愛無，愛無。啊，豬頭，豬頭。狗仔吼，哎，就娘媽了，半夜還硬硬人。你是多人看哪个？你是多人看Johnny，Johnny，你愛Johnny，Johnny。風愛風，愛無？啊？人家做做愛變咁識豬，愛變咁識豬肉，我問你，你來看呢？啊，咁識豬肉，啊，你咁識白白个怪怪燈啊，然後電腦那面，你都咁識白怪燈呢，電腦硬啊，你啊，看那面。哎呀，識豬耳空个上面，下路面樣啊，因為皮膚很醜，醜。啊，你啊，這粒短褲呢？你愛看啊？啊，你看，你自己看哪个啊？ 我自己看到你。 啊。呀，啊，你看，你自家看咯。啊，你自家看，點下啦，點下啦。呀，你是多浪自看啊？啊，點下啦。有也咩目珠啊？看衰看壞，強強目，強強目樣。你个目珠，哎，望中，哎，望衰望壞，樣个目珠。啊，看衰看壞个。咦，就幹嘛？你是楊千千阿爸阿个樣，家个金磚你看个面啊？啊，像空無邊無邊。啊，哎，哎，嫌人老鬼嘛，鬼嘛，普通嘛，不認了。哎喲，苗龍你真真你家單單看个面，狗仔，嚴重个仔哦。啊。啊，哎呀，看看。你講你聽我打電話，這是你種想法啊。呀，爸爸，你看𠊎會靚無？你也毋記相分𠊎看啊？問𠊎佢會靚無？你在講佢咩？哎，一天那麼遠，就你媽糖食嘛。你用睇來，用睇來。啊？講到佢，問𠊎佢會靚無？講完，jadi你了啥時看佢面啊？啊？頭那麼硬死硬死哦。硬到啊，呀，最開頭个認識，𠊎咧，佢想分𠊎看，你問𠊎，淡薄啦，你看𠊎面啊，啊，你看𠊎會靚無？啊，啊，佢最開頭認識𠊎話，面上都不安个呢。啊，其實佢有種想分𠊎話，啊，無分你啊。啊，大家，啊，佢个種想分𠊎看，問𠊎會認佢無？啊，你到時看，你到時大家朋友个親戚來，佢會靚無吼？𠊎有講哦，講完，𠊎無麼个嫌人啊，講𠊎樣驚啊，細婆種我搶佢樣个呢。啊，𠊎驚淡薄啦，細婆種我搶佢啊，那，你看我會靚無？啊，哎，靚你到啥時講哦？啊，蘇婆話咩？人望烈火，前世無修，你多當大氣啊！七月半个，蘇婆話咩？你廟下龍，你廟下咧，在元朗該度，望過到你講个大氣啊！人望人難做人哦，實在毋安樂哦，放放大氣啊！啊，來。好，放假帶去哦。你看到，就人咩頭酸佢裡面呢？酸一，酸一呢，頭沒有咯。啊，用，用你頭。啊，佢兜頭人个酸佢大家玩，後人个荷蘭豬隻有講佢無做出。啊，用，用都出，日，日都出。你無法啦，媽的。啊，你再看个面啊。哼。啊？包含masker啊，係頭酸佢啊。啊，係後人个荷蘭豬隻責任三小姐啊。啊？各位。呀，你香港無做出，感情服裝个人查清楚。Mafia。Mafia在香港咧，suruh suaminya pura-pura sakit啊。Ya, tipu pemerintah punya uang. Ya, memang ho. Ya, pura-pura sakit, nanti pemerintah Hong Kong juga kasih dia uang makan. Ha? Ya, 乜幾擺無弄你，買obat你。你看，無弄。你看，今年還在這些，你看。啊。一中啊，本來就。啊，有無你望一面？面下。哼。無該問个中啊。哎話个中來話，你開中啊，就係長人个東西。啊。我才跳上去个苗咯，哎呀，這香港還多，香港還多，香港好名聲，呀，香港啊，香港出，跳上去，方面，必須有你搬遷到這哈，呸！